އައްސަލާމު ޢަލައިކުމް. މި އަނެއްކާވެސް މި ހުކުރު ދުވަހު މި ބައްދަލުކޮށްލީ އެއްބަސް ދެބަސްވުމާގެ މި ޕޮޑްކާސްޓްގެ އެޕިސޯޑް 17 އާ ހަމަޔަށް ހިރިގަ މިހާރު މި އަހަރުމެން މި އާދެވުނީ. އާދެވުނީ އިރުގަ މާދަމާ އޮވޭ އަނެއް މި އަހަރުމެންގެ ބޯމަތީ އޮވޭ މިހާރު ވޯޓެއް. އެއީ ރައްޔިތުންގެ ފެންނަ ނުފެންނަ ވޯޓު މި ދޭ ވަރަށް ރިޔާސީ އިންތިހާބާ ރައްޔިތުން މަޖިލީހުގެ އިންތިހާބާ އެއްކުރުމުގެ ވޯޓު މިއޮތީ. ދެން މިކަމާ ބެހޭ ގޮތުން ވާހަކަ ދައްކަން އެބަ އަހަރުންނާ މެހެމާނެއް ގޮތުގަ ބައިވެރިވެ މި ގާނޫނީ ވަކީލެއް ކަމަށް މަހުފޫޒް ސައީދު. މަހުފޫޒް ވަރަށް ބޮޑަށް މަރުހަބާ އަހަރުންގެ މި ޕޮޑްކާސްޓަށް. ސީދާ އަނެއް މި އިނގިރޭސި ވިލާތުން މަހުފޫޒް ވަޑައިގަތީ އެހެންނޫ ދެ ދިވެހިރާއްޖެ ވަރަށް މަރުހަބާ މަހުފޫޒް. އެހެންވީމަ ދެން މި އަހަރުމެން އަސްލު މި ވަރަށް ކުރު މުއްދަތެއް މި ލިބުނީ މިހާ މުހިއްމު ވޯޓެއް ނަގަން. މި ކިޔަނީ ރިޔާސީ ނިޒާމްގެ އެންމެ މުހިއްމު އެއް ވޯޓު ކަމަށްވާ ވެރިމީހާ ރައީސުލްޖުމްހޫރިއްޔާ ހޮވުމުގެ ވޯޓާ ރައްޔިތުން މަޖިލީހުގެ ވޯޓު އެއްކުރާ ވާހަކަ. މި ފެހި ގާނޫނު އަސާސީއަށް މި އިންތިހާބުތައް ހިނގަމުން މިދާ ގޮތުގެ ތަރުތީބަށް އަންނާނެ ވަރަށް ބޮޑު ބަދަލެއް، ވަރަށް ބޮޑު ކަމެއް. އެކަމަކު ވަރަށް ކުރު މުއްދަތެއް މި ލިބުނީ، ގާތްގަނޑަކަށް މަހެއްހާ ދުވަސް، ދޮޅުމަހެއްހާ ދުވަސް ކަންނޭނގެ މި ލިބުނީ މިކަމަށް ވާހަކަ ދައްކާލަން ވެސް ނޫނީ ޕަބްލިކަށް އެނގެން ވެސް. ދެން އިއްޔެ ވެސް ދިމާވި މި މީހަކު އަހަރެން ކައިރި އަހަނީ ކޮފީއެއް އިންދާ މިހާރު ކޮންއިރަކުހޭ މި ވޯޓެއް އޮތީ، މި ރިފަރެންޑަމް އަސްލު އޮންނަނީ ކޮން ދުވަހަކު؟ އަހަރެން ބުނީ އެ އޮންނަނީ ލޯކަލް ކައުންސިލް އިންތިހާބާ އެއްކޮށްނޭ. އެ ވަރަށް ގިނަ ޒުވާން ކުދިންނަކަށް ވެސް ނޭނގެ، އަދި އަހަރުމެން އުމުރު ފުރާ ކުދިންނަކަށް ވެސް ނޭނގެ އަސްލު ކޮންއިރަކު. އަސްލު އެންމެން ހީކޮށްގެން އުޅެނީ މި ހަތަރުވަނަ ދުވަހު މި އޮންނަނީ ހަމައެކަނި ލޯކަލް ކައުންސިލް އިންތިހާބެއް. އެހެންވީމަ އަހަރުމެން ހިރިގާ ކިހާ ވަރަކަށް އެނގިތިބެގެން ބާވޭ ޕަބްލިކް މި ދަނީ މިކަހަލަ މުހިއްމު ބޮޑު ވޯޓަކަށް. ތީގެ ތި ޕޮއިންޓުގަ އަދި އަނެއް މިހާރު މިސާލަކަށް އަހަރު މީގެ 80، 90 ތެރޭގަ 2000 ތެރޭ ވެސް ބަލާއިރު ވެސް މިހާރު އިންފޮމޭޝަން ޑިސެމިނޭޓް ވުމުގެ ވަރަށް ބޮޑެތި ފަންޑަމެންޓަލް ތަފާތުތަކެއް އެބަހުރި. އެހެންވީމަ މި މައުލޫމާތު ފޯރުކޮށްދިނުމުގެ ތަފާތު ވަސީލަތްތައް ބޭނުންކޮށްގެން މި ދެވެނީ، މައުލޫމާތު ދެވެނީ. އެހެން އޮއްވާ އަހަރުން މި އިންތިހާބެއް މި ބާއްވަނީ އަނެއްހެން ކީކޭ ދަންނަވާނީ، މިސާލަކަށް ރޯދަމަހު ރޯދަޔަށް ތިއްބާ، ފަހު ދިހައިގަ އަޅުކަމުގަ ތިއްބާ، ކެމްޕޭން ކުރުމަށް ފުރުސަތެއް ނުލިބި. އެހެންވީމަ އޭގެ ސަބަބުން ކިހާވަރެއްގެ އަނެއް މި އަނެއް މައްސަލައެއް ކަމަށްތޯ ފާހަގަކުރަންވީ؟ މިހާރު ފުރަތަމަ ކަމަކީ އިރުގަ ގާނޫނު އަސާސީއަށް ބަދަލެއް ގެންނަ ކަމުގަ ވާނަމަ، އެންމެ ފުރަތަމަ ކުރަން ޖެހޭނެ ކަމަކީ އެ ބަދަލުގެ ވާހަކަ އަންނަން ވާނީ، އެ ޝުއޫރު އަންނަން ވާނީ ރައްޔިތުންގެ ފަރާތުން. ދައުލަތެއްގެ އޮންނަ އެންމެ އަސާސީ އެއްބަސްވުން ގާނޫނު އަސާސީއަކީ. ގާނޫނު އަސާސީއޭ އަޅުގަނޑުމެން މި ކިޔަނީ، ދައުލަތަކުން މި އެއްބަސްވަނީ ތިމަންނާމެންގެ މެދުގަ ކަންކަން ހުންނަން ވާނެ އަސާސީ އުސޫލުތަކަކީ މިއޭ. މި ވެރިކަން ހިންގާނެ ފަރާތެއް ހުންނަން ވާނެ، ގާނޫނު ހަދާނީ ވަކި ބަޔެކޭ، އެމީހުން ހޮވާނީ މި ގޮތްގޮތަށޭ. މި ހުރިހާ އެއްބަސްވުމެއް ބަޔާންކުރާ މައިގަނޑު އެއްބަސްވުން ގާނޫނު އަސާސީއަކީ. އެހެންވީމަ އަޅުގަނޑުމެން އެންމެންގެ ބަސް ހިމެނިފައި އޮތް އެއްޗެއް. އެޔަށް ބަދަލެއް އަންނަން ވެއްޖެ ކަމުގެ އިހުސާސް ވާން ވާނީ އެއްކަލަ އިންތިޚާބު ކުރެވޭ، ވަކި މަސްއޫލިއްޔަތެއް ހަވާލު ކުރެވޭ މީހާއަކަށް ނޫން. އަޅުގަނޑުމެންގެ ފަރާތުން އެ ޝުއޫރު އަންނަން ވާނީ. އާއްމުންގެ ފަރާތުން. އާއްމުންގެ ފަރާތުން. މި ރައްޔިތުންގެ ވަރަށް ގިނަ ބަޔަކު މިސާލަކަށް ކިޔަން ފެށީ، ގާނޫނު އަސާސީގެ މިއޮތް އަސާސީ ހައްގުތަކުގެ ތެރޭގަ ހިމެނެން ޖެހޭ، މިސާލަކަށް މި ބައެއް ގައުމުތަކުގަ ހަމަ އެޑްވޮކޭޓް ކުރަމުން ދާ ކަމެއް، އިންޓަރނެޓް އެއީ އަސާސީ ހައްގެއްގެ ގޮތުގަ ހިމެނެން ޖެހޭ މިހާރު. ރާއްޖޭގެ ވާހަކަ ދައްކަފާނެ. މި އަސާސީ ހައްގުތައް ބަޔާންކުރުން މިހާރު މިއޮތީ މި ބޯހިޔާވަހިކަމާ މި ހުރިހާ ކަމެއް ދައުލަތުގެ ކެރިފޯރުންތެރިކަން ހުރި މިންވަރަކުން ކޮންމެ ރައްޔިތަކަށް ލިބެން ވާނެ. ރައްޔިތުންތަކެއް ވަކާލާތު ކޮށްފާނެ. ކީއްވެތޯ މީގެ ތެރޭގަ އިންޓަރނެޓް ނުހިމެނެންވީ؟ ދެން އެއީ ގާނޫނު ހަދާ ފަރާތުގެ ސަމާލުކަމަށް އެކަން އައިސްގެން، އެކަމާ މަޝްވަރާ ކުރެވިގެން ދެން ހުށަހަޅަފާނެ ބިލެއް. އެއީ ގާނޫނު އަސާސީ ތަސައްވުރު ކޮށްފަ އޮތް އިޖުރާއަތަކީ ނުވަތަ ތަރުތީބަކީ މިކަން ހިނގާނެ ކަމަށް. ވެރިމީހާއަށް އަޅުގަނޑުމެން ރައީސަކަށް ހޮވާ މީހާއަށް އެއްދުވަހު މި އިހްސާސްވަނީ ތިމަންނާޔަށް ކަންކަން ވަރަށް ބޮޑަށް ފަސޭހަވެޔޭ ގާނޫނު އަސާސީގެ މިއޮތް ތަންކޮޅު ބަދަލުކޮށްލީމަ. އެހެންވީމަ މިކަމަށް އެބަޖެހޭ ބަދަލު ގެންނަން. ބަލާލިއިރުގަ މަޖިލީހުގަ މިއޮތީ މި ބަދަލު ގެނެވޭ ގޮތަށް މެޖޯރިޓީ އެބައޮތް. އެހެންވީމަ ފަސޭހައިން ކޮށްލެވެން އޮތް ކަމެއް ވީމަ ކޮށްލާ ގޮތަށް. އެހެން ކުރާ ކަމެއް ނޫން. ދެން މި ގޮތަށް ވިސްނުން އޮތީތީ މި މައުލޫމާތު ދިނުމާ، ހޭލުންތެރި ކުރުމާ، މިކަންކަމަކީ އެހާ ބޮޑަށް ސަމާލުކަން ދެވޭ ކަންކަމެއް ނޫން. އެހެންވީމަ ސަރުކާރު ހަމަ ގަސްތުގަ ދޯ މިގޮތަށް މި އިންޖިނިއާ ކުރީ ރައްޔިތުން އަޅުގަނޑަށް ވިސްނަނީ އެހެން. އެއީ މިކަމާ މެދުގަ އޮޕީނިއަންއެއް ފޯމް ކުރަން ޓައިމް ދެވެން ޖެހޭ، އެ މައުލޫމާތު ވެސް ދެވެން ޖެހޭ. ދެން މި އަލަށް މިއައީ ޚިޔާލު ހޯދުމުގެ ވޯޓާ ގުޅޭ ގާނޫނެއް. އެ މާއްދާ ގާނޫނު އަސާސީގަ އޮންނަތާ 16 އަހަރު ވެގެން ދިޔައީ ނޫންތޯ މި ގާނޫނު އަސާސީ. ކުއްލިއަކަށް މިއައީ ގާނޫނެއް ރައްޔިތުންގެ ޚިޔާލު ހޯދުމުގަ އަމަލު ކުރާނެ ގޮތް ބަޔާން ކުރާ ގާނޫނެއް. އެ ގާނޫނު ވުޖޫދަށް އައުމުގެ ބޭނުމަކީ މި ވޯޓު ނަގަން ޖެހޭތީ. މި ވޯޓު އެބަ ނަގަން ޖެހޭ، އެހެންވީމަ މީގެ ކުރިއަށް ހަމަޖައްސަން ޖެހޭ އިޖުރާއަތެއް ހަމަޖައްސާލުމުގެ ގޮތުން. އެ ބިލުވެސް ފާސްކޮށްލާފައި އޮތީ ހަމަ ކުއްލިއަކަށް. އެވެސް ދައުރުން ބޭރު. ދައުރުން ބޭރު. ބައްލަވާ އެ ބިލުގެ 10 ވަނަ މާއްދާ. 10 ވަނަ މާއްދާގަ އޮންނާނެ މި ރައްޔިތުންގެ މަޖިލީހުން ބޭނުންވިޔަސް ރެފަރެންޑަމެއް އެބަ އެހޭ ރައީސުލްޖުމްހޫރިއްޔާ ވެސް އެއްބަސްވޭ. ދެން ރައްޔިތުންގެ މަޖިލީހުން ރެފަރެންޑަމަކަށް ދާއިރުގަ ޖެހޭނެ އެ ރެފަރެންޑަމަކަށް އެ އަހާ މައްސަލައާ އެއްކޮޅަށް ހުރި ހުއްޖަތްތަކާ ދެކޮޅަށް ހުރި ހުއްޖަތްތައް ބަޔާންކޮށް މައުލޫމާތު ކަރުދާހެއް އާންމުކުރަން. ރައީސުލްޖުމްހޫރިއްޔާއާ ގުޅޭ ގޮތުން އޮތީ އެ މައްސަލައާ އެއްކޮޅަށް ހުރި ހުއްޖަތްތައް ބަޔާންކުރުން. ދެކޮޅަށް ހުރި ހުއްޖަތްތައް ބަޔާންކުރުން ލާޒިމެއް ނޫން. ކީއްވެގެންތޯ އެ ފަރަގު ގެނެސް އޮތީ؟ ދެން ގާނޫނު ކިޔާ މީހެއްގެ ހިތަށް ފުރަތަމަ އަންނާނެ ވިސްނުމަކީ ކޮންމެވެސް ހިކުމަތެއް މީގަ އޮންނާނެ. އެ ތަފާތު އެހެން އޮތީތީ އަޅުގަނޑު މަޖިލީހުގެ ޔައުމިއްޔާތައް ބެލި. ޔައުމިއްޔާއަކުން ސާފެއް ނުވޭ. މީ ހަމަ އެ ބިލު ފޮނުއްވާފައި ފަހަރެއްގަ ވެދާނެ އެއީ މި ޓައިޕިން އެރާއެއް ކަމަށް ވެސް. އެއްވެސް ކަހަލަ ހިކުމަތެއް އޭގެ ފަހަތުގަ އޮވެގެނެއް ނޫން. ކީއްވެގެންތޯ ވަކި ރައީސުލްޖުމްހޫރިއްޔާ މިކަން ކުރައްވާއިރުގަ ހަމައެކަނި އެއްކޮޅަށް ހުރި މައުލޫމާތުތައް ދޭން ލާޒިމްކޮށްފަ އޮތީ ގާނޫނުގަ؟ އެ އިޖުރާއަތު ގޮއްސަ އެއްވެސް ކަމަކު ނުދޭ. މަހުފުރު ދެކެވަޑައިގަންނަވާ ގޮތުގަ މި މައްސަލަ އިނިޝިއޭޓް ވާން ޖެހޭނީ ރައްޔިތުން މަޖިލީހުންތޯ ނޫނީ ރައީސުލްޖުމްހޫރިއްޔާތޯ؟ އަސްލު އޭގެ މަސްލަހަތު ހުރި ގޮތަކީ ކޮބާތޯ އަސްލު އޭގެ ޒާތު؟ އޭގެ މަސްލަހަތު އެންމެ ބޮޑު ގޮތަކީ ރައްޔިތުންގެ ފަރާތުން ރައްޔިތުންގެ މަޖިލީހަށް މިކަން ހުށަހެޅުން. އަޅުގަނޑުމެންނަށް ފެނިއްޖެ މި ފަހުން ވެސް ޕެޓިޝަނެއް ހުށަހެޅުއްވައިފި. ހަމަ ރައްޔިތުންނަށް އެ ފުރުސަތު ފަސޭހަ ކޮށްދީފަ ވެއްޖެ ކަމަށް ވެއްޖިއްޔާ އެކި ކަންކަމުގަ ރައްޔިތުންގެ ޚިޔާލު ހޯދާނެ. މި މީޑިއާއާ ގުޅޭ ކަމެއްގެ މިސާލަކަށް އެހިރަގާ ނާއިފް މަސައްކަތް ކުރައްވަފާނެ ވަކި ވިސްނުމެއް ކުރިއެރުވުމަށްޓަކާ މީޑިއާގެ މަސައްކަތް ކުރައްވާ ބޭފުޅުންގެ މެދުގަ މަޝްވަރާ ކުރެވިގެން ލޮބީ ކުރައްވައިގެން އެބޭފުޅުންގެ ތާއީދާ އެކީގަ މަޖިލީހަށް ހުށަހަޅުއްވަފާނެ. މި ގާނޫނު އަސާސީގެ މި 27 ވަނަ މާއްދާގަ އަދި އިތުރު ކަންތައްތަކެއް ހިމެނެން އެބަ ޖެހޭ. އެއީ ގާނޫނު އަސާސީއަށް ބަދަލެއް ގެނައުމުގެ ވިސްނުމެއް އުފަންވެގެން އަންނަ ގޮތަކީ. އިންތިޚާބު ކުރެވިފަ ތިބި މީހުންނަށް ފަސޭހަވާނެ ގޮތަށް އެމީހުން ހުށަހަޅާ ބަދަލުތަކާމެދު އަޅުގަނޑުމެން ބަލަން ޖެހޭނީ ޝައްކުގެ ނަޒަރުން. މި މީހުންނަކީ މިހާރު މިކަން ކުރަން ތިބި މީހުންނޭ. މިވެނި ގޮތަކަށް މިވެނި ކަމެއް އޮންނަން ވާނޭ އެމީހުން ބުނީމާ އަޅުގަނޑުމެން ފުރަތަމަ އެކަމާމެދު ވިސްނަން ޖެހޭނީ ޝައްކުގެ ނަޒަރުން. ތަހުގީގީ ވިސްނުމަކުން އަޅުގަނޑުމެން ބަލަން ވާނެ. ކުރަން މިއުޅެނީ ކޮން ކަމެއްތޯ، އޭގެން ހާސިލުވާނެ ނަތީޖާއަކީ ކޮބައިތޯ، މިކަން މިވަގުތަށް ކުރުމުގެ ބޭނުމެއްވެސް އެބައޮތްތޯ؟ އެ ހުރިހާ ކަމަކަށް ވިސްނާގެން މެނުވީ އަޅުގަނޑުމެން ގޮތެއް ނިންމައިގެން ނުވާނެ. އިނިޝިއޭޓް ވާން ޖެހޭނީ އަޅުގަނޑުމެންގެ ފަރާތުން. ދެން މިހާރު އެއްކަ ރިފަރެންޑަމްގެ ބިލްގެ މި ގާނޫނުގެ ވާހަކަ ދައްކާއިރު، އެ ގާނޫނުގެ ރައީސުލްޖުމްހޫރިއްޔާގެ މަސްލަހަތު ހުންނަ ކަންތައްތަކުގަވެސް ރައީސުލްޖުމްހޫރިއްޔާ ޔެސް އޯ ނޯ ވޯޓަކަށް އަނެއް މި އިނިޝިއޭޓް ކުރޭ. މިސާލަކަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އުމުރު ބަދަލުކުރުން. އެވެސް ވަރަށް ބޮޑު ލޫޕްހޯލެއްތާ އަސްލު. ރައްޔިތުންގެ ފެންނަ ނުފެންނަ ވޯޓަކަށް ރައީސުލްޖުމްހޫރިއްޔާގެ މަސްލަހަތު، ރައީސުލްޖުމްހޫރިއްޔާއަށް އޭގެން ފައިދާއެއް ވާނެ ގޮތަށް އޮންނަ ވޯޓެއް އެހޭ ގޮތަށް ގާނޫނުގެ ލޫޕްހޯލް ދިނުމަކީ ވެސް އެއީ ހަގީގަތުގަ މި ނުބައި ނިޔަތެއްގެ އެކަން ކުރިކަމަށް އަސްލު ގަބޫލުކުރަން ޖާގަ އޮތް ކަމެއް ނޫންތަ؟ އެހެން އަޅުގަނޑަށް ވިސްނުނީ. ރައީސުލްޖުމްހޫރިއްޔާއާ ގުޅޭކަން އެހެންވެގެން މި ދެންނެވީ އެ އިންތިޚާބީ ބޮޑީއަކުން އެބަޔަކަށް ފަސޭހަވާ ގޮތަކަށް ގެންނަން ޖެހޭ ބަދަލުތަކުގެ ވިސްނުމެއް ނޫނޭ ހުށަހަޅަން ވާނީ. ޖުމްލަކޮށް އަޅުގަނޑުމެންނަށް އިހުސާސް ވާން ޖެހޭނެ މިއުޅެނީ ނިޒާމަށް ހެޔޮ ބަދަލެއް އަންނަކަން. އިސްލާހެކޭ ބުނީމަ އިސްލާހަކުން ކުރަން ވާނެ ކަމަކީ ވަކި ގޮތަކަށް ހިނގަމުން އައި ކަމެއް އިހަށްވުރެ ރަނގަޅު ކުރުން. އެހެން ރަނގަޅުވެގެން ދާ ގޮތް ބުނެދޭން ޖެހޭނެ. މި އަޅުގަނޑު ވާހަކަ ފެށިއިރުގަ މި ދެންނެވި މި އަނެއް ގާނޫނު ރެފަރެންޑަމާ ގުޅޭ ގޮތުން މި އެކުލަވާލި ގާނޫނު. ގާނޫނުގަ ބުނޭ ރައީސުލްޖުމްހޫރިއްޔާ ވެސް އަދި ރައްޔިތުންގެ މަޖިލީހުން ވެސް ރައްޔިތުންނަށް މައުލޫމާތު ހުށަހަޅާއިރު ހުށަހަޅަން މި ޖެހެނީ ހުއްޖަތުތައް. އެ ގާނޫނުގަ ބޭނުންކޮށްފައި ބަހަކީ. ދެން ހުއްޖަތު ހުށަހެޅުމަކީ ނަތީޖާ ބަޔާން ކުރުމެއް ނޫން. ރައީސުލްޖުމްހޫރިއްޔާ މި ވިދާޅުވަނީ މިގޮތަށް ހެދީމާ ޚަރަދު ކުޑަވާނެ. އެއީ ގާނޫނުގެ އެ ހުއްޖަތުގެ އޮޅިގަނޑު ގިރާކުރާ ވަރަށް އެ މައުލޫމާތު އެބަ ދެވޭތޯ އެހެންވީމަ. އެގޮތަށް ވިދާޅުވާއިރުގަ ވިދާޅުވާން ޖެހޭނެ މިހާރު އިންތިޚާބުތަކަށް ޚަރަދު ކުރަނީ ކިހާވަރެއްކަން. މިގޮތަށް އިންތިޚާބު އެއްކޮށްލީމާ ސަލާމަތް ކުރެވެނީ ކިހާވަރެއްކަން. އެ ފައިސާ ސަލާމަތް ކުރީމާ ދެން ވާނެ އަންނާނެ ބަދަލުތަކަކީ ކޮބައިތޯ؟ އޭރަށް ރައްޔިތަކަށް ބަލާފަ އެނގޭނީ މިހާރު ދެ އިންތިޚާބު މިގޮތަށް އެއްކޮށްލީމާ މިހާ އަދަދެއް އެބަ ސަލާމަތްވޭ، މީ ކިހާ މިންވަރެއްތޯ؟ މީ ކޮންމެ އަހަރަކު ކުރާ ކަމެއް ނޫން، 5 އަހަރަކުން އެއްފަހަރު ކުރާ ކަމެއް. ދެން މި ހިސާބު ހެއްދެވި ބޭފުޅުން ވިދާޅުވީތީ އަޅުގަނޑު އަޑުއެހިން 5 އަހަރަށް ބެލީމާ ރައްޔިތެއްގެ ބޮލަށް މި ޖެހެނީ 5 ލާރި. އެއަކީ ރައްޔިތަކު ނުވެސް ގަބޫލެއް ނުކުރާނެ. އަޅުގަނޑުމެން މި ދެފަހަރު ރައްޔިތުން ކައިރިއަށް އަންނަ ބަޔަކު އެއްފަހަރު އަންނަ ގޮތް ހަދަން އަޅުގަނޑުމެން ދޫކޮށްލާ ވަރުގެ ބޮޑު އަދަދެކޭ އެ ފައިސާއަކީ. އަނެއްކާ އޭގެ ޑިމޮކްރަސީއަށް ޓްރާންސްޕޭރެންސީއަށް މަސައްކަތް ކުރަން މުޅި ނިޒާމް ބިނާވަނީ އޭގެ މައްޗަށް. ޑިމޮކްރެޓިކް ވެރިކަމެއް ކުރުމަށް ޓްރާންސްޕޭރެންޓް ކުރުން. އެކަމަށް ހަރަދު ކުރުމަކީ އެއީ ހަމަ ރަނގަޅު ބޮޑުކޮށް ހަރަދު ކުރަން ޖެހޭ ކަމެއްތަ؟ ޑިމޮކްރަސީއަކީ އަގުބޮޑު ކަމެއް. އެތޯ؟ މި އަޅުގަނޑުމެން މި އުޅޭ ކަމަކީ މުޖްތަމަޢެއްގެ އެންމެންގެ މެދުގަ ހަމަހަމަކަމެއް އޮންނަން ވާނެ، ކަންކަން ހިނގަން ވާނެ އިންސާފުންނޭ، އުސޫލެއްގެ މަތިންނޭ. އެއީ އަސްލު އަޅުގަނޑުމެން މި ބޭނުންވާ ނަތީޖާއަކީ. އެ ނަތީޖާއަށް ވާސިލުވުމަށްޓަކާ އިޚްތިޔާރު ކުރާ މަގު ރައީސުލްޖުމްހޫރިއްޔާއަކު ހުންނަން ވާނެ، ގާނޫނު ހަދާނީ ވަކި ބަޔަކުންނޭ، އަދުލު އިންސާފުގެ ދާއިރާއާ މީހުން ބެހިގެން ނުވާނެ. މި ހުރިހާ ނިޒާމުތައް މި ހަދަނީ އެއްކަލަ އަޅުގަނޑުމެން މި އުއްމީދު ކުރާ ނަތީޖާއަށް ވާސިލުވުމަށްޓަކާ. ދެން އެ ނަތީޖާ އެގޮތަށް، އެ ނަތީޖާ ވާސިލުވުމަށްޓަކާ އަޅުގަނޑުމެން މި އެކަށައަޅާ މެކޭނިޒަމް މެއިންޓެއިން ކުރުން އެއީ އެ ނަތީޖާގެ ބޭނުމުގަ އަޅުގަނޑުމެން ކުރާ ޚަރަދެއް. އެ އިންވެސްޓްމަންޓެއް. އެކަން އަޅުގަނޑުމެން މިއަދު އަޅުގަނޑުމެން އެ ޚަރަދު ނުކޮށް، އަޅުގަނޑުމެން މިސާލަކަށް ނިންމަނީ ޖުޑިޝަރީ އިންޑިޕެންޑެންޓްކޮށް ބާއްވާ ކަމަށް ވެއްޖިއްޔާ ކުރަންޖެހޭ ޚަރަދު މާ ބޮޑޭ. އެ ޚަރަދު ސަލާމަތް ކުރުމަށްޓަކާ ކުރީގެ ގާނޫނު އަސާސީގަ އޮތް ގޮތަށް އަދުލު އިންސާފު ގާއިމް ކުރުމުގެ މަތީ ފަރާތަކީ ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑުމެން ލިޔެލީމަ އެތައް ތަނަކުން އެބަ ޚަރަދު ކުރެވޭ. އެ ޚަރަދު ސަލާމަތްކޮށްފަ އަޅުގަނޑުމެން އެއްކަލަ އުއްމީދު ކުރި ނަތީޖާ ކޮމްޕްރޮމައިޒް ކޮށްލުން އެއީ އަޅުގަނޑުމެންނަށް އެފޯޑް ކުރެވިދާނެ ކަމެއްތޯ؟ ނޫން، އަޅުގަނޑަކަށް ހިޔެއްނުވޭ ރައްޔިތުން އެގޮތަކަށް އެއްބަސްވާނެ. މިހާރު މި އަނެއް އަޅުގަނޑުމެންނަކީ ގާނޫނު އަސާސީ 2008 ގަ އައިސްގެން މި ވޭތުވެދިޔަ ވިދާޅުވި ގޮތަށް 16 އަހަރު ކަޑަތު ކުރާއިރު. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އޭކެ މި އަޅުގަނޑުމެން ގެނެސް މި ގާނޫނު އަސާސީ، މި ގާނޫނު އަސާސީ. ދެތޯ؟ މި ފެހި ގާނޫނު އަސާސީގެ އަޅުގަނޑުމެން މި ތަސައްވަރު ކުރާ ގޮތަށް ވެރިކަން ހިންގުމުގެ ގާބިލުކަން ހުރި ބޭފުޅުން ނާދޭ. އިނގޭތޯ؟ އަޅުގަނޑަށް ތަސައްވަރު ކުރެވޭ މި ދެންނެވީ. އިނގޭތޯ؟ Your opinion might be different. އިނގޭތޯ؟ އެހެންނަމަވެސް، އަނެއް މި އެ ހުރިހާ ބައިތަކެއް ގޮސް މިހާރު އަޅުގަނޑު އަދި މި ފެންނަނީ މިހާރު އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް މި ބެލެނީ ވާހަކައީ ރައީސަކަށް ވަޑައިގަންނަވާ ބޭފުޅެއްގެ މި ހިތްޕުޅަށް އަރާވަޑައިގަންނަވާ ހުރިހާ ގޮތެކޭ ތިމަންނަ އިޚްތިޔާރު ލިބިގެންވާ ގޮތެކޭ. އެ މި ފޮތެއްގެ ބޭނުމަކީ އެ ނޫން، އެ ވާހަކައީ އެ ނޫން ގޮތްގޮތަށް ތި ވިދާޅުވާ ގޮތަށް ކުރަން އަޅު ގޮތެއް އޮތް ގޮތަށް ފޯރުވަނީ. ދެން މިއާގެ މި ހަމަ މި ހޭލުންތެރިކަމާ ގުޅޭ ގޮތުން އަނެއް ވާހަކަ ދައްކާ ކަމަށް ވާނަމަ އަފުސް އިނގޭތޯ؟ މިހާރު މި ރެފަރެންޑަމްގެ އަނެއް ސުވާލު މިހާރު ކޯޓުގެ ޗެލެންޖް ކުރަމުން އެބަދޭ. އިނގޭތޯ؟ މި އަޅުގަނޑު މި ދެން މި ޕްރޮގްރާމް ރެކޯޑް ކުރަނީ ކުރީ ދުވަހަކަށް ވާތީ އަޅުގަނޑު މި އަނެއް މި ފަހަރަކު މި މައްސަލަ ނިންމާއިރު އެ ގޮތެއް ނިމިވެސް އޮވެދާނެ މައްސަލައެއް. އިނގޭތޯ؟ އެހެންވީމަ އެ ގާނޫނު އަސާސީ ގެނަ އަށްވަނަ އިސްލާހަށް ފެނޭތޯ ނުފެނޭތޯ؟ ގާނޫނު އަސާސީ އަށްވަނަ އިސްލާހުގަ އެބަހުރި މިކަމާ ނޫޅޭ އެހެން ވާހަކަތަކެއް ވެސް. އެހެންވީމަ އެހާ ޖުމުލަ ގޮތަކަށް ބުނެފަ މި ސުވާލެއް ހުރަޅެ ފުރަތަމަ އޭގެ ޒާތުގައި ފަންޑަމެންޓަލީ އޭތި ގޯހެއް ނޫނޭ އަޅުގަނޑު ހިތަށް އަރަނީ. ތި ވާހަކަ ދެއްކީމަ އަޅުގަނޑު ކުއްލިއަކަށް ވާހަކަ ހަނދާން ވެއްޖެ. މި އަޅުގަނޑާ ދިމާވި މީހަކު ބުނަނީ އެގޮތަށް ސުވާލު އެއްކަމަށް ވެއްޖިޔާ ހަމަ މި ސުވާލުގަ އައްސަވަން ވީނުންތޯ މިހާރު މި ކުރަން އުޅޭ ކަންތައް ކުރަން ފެނޭތޯ؟ ކޯޓު ކަރުދާހުގެ އިބާރާތު އޮންނާނެ. ދެން އެންމެނަށް މިހާރު އުޅޭ ކަންތައް ހެއްޔޭ މިހާރު މި ކުރަން އުޅޭ ކަމަކީ މީކަން؟ އެ މެސެޖް އެބަ ދެވޭނުންހޭ. ދެން ކުރަން އުޅޭ ކަންތައް ބެލީމަ އެނގޭނު. މި ސިއްރެއް ނޫންތަ؟ ބިލު ސިއްރެއް ނޫންތަ؟ މި އަޅުގަނޑު ތަންކޮޅެއް ކުރަން ލިޔަން ވެސް ލިޔުނީ. އަނެއްކާވެސް އެ ވާހަކަ ހަނދާންވި. މި ޖުހާގެ ބަހެއް. ޖުހާ ބުނަނީ ބައިސްކަލް ގެއްލުނީމަ، ބައިސްކަލް އަނބުރާ ނުދީފިނަމަ ބައްޕަ ހެދި ގޮތް ހަދާނަމޭ. އެގޮތަކީ؟ ދެން އެގޮތަކީ ބެލިއިރުގަ މި އާ ބައިސްކަލެއް ގަތުން. އެކާ ގޮތަކަށް މި ސުވާލު ވެސް. ސުވާލު ފަރުމާކޮށްފައި ގޮތުން ހަގީގަތުގަ މީގެ ތެރެއިން ނުކުންނާނެ ނަތީޖާއަކީ ކޮބައިކަން، ވާނީ ކިހިނެއްކަން، އާއެކޭ ނުވަތަ ނޫނެކޭ ބުނާ ބުނުމުގެ ނަތީޖާއެއް ގޮތުން އޭގެ ފަހަށް ތަރުތީބުވެގެން އަންނާނެ ކޮން ކަންތައްތަކެއްކަން އެއެއް ނެތޭ އެނގޭކަށް. އެއީ އެންމެ އަސާސީ ކަންތައް. އެ މައުލޫމާތު ލިބެން ޖެހޭނެ އެއްވެސް މިކަމާ ގުޅޭ ދިރާސާއެއް ނުކޮށް، ހަމަ ސީދާ ވޯޓު ލާން އެ ބޫތަށް ވަންނަ މީހާޔަށް އެ ކަރުދާހުން އެނގެން ވާނެ ކަންކަން. އެގޮތަށޭ ސުވާލު ފަރުމާ ކުރެވިފަ އޮންނަން ވާނެ. މިސާލަކަށް ކޮން ގޮތެއް ސުވާލެއް؟ އެކަމް އެހާ ދިގުކޮށް ރެފަރެންޑަމް ސުވާލެއް. ވަރަށް ކުރުކޮށް މި ސުވާލު ފަރުމާ ކުރެވޭ. މި ސުވާލުގަ އަހަން ޖެހޭނީ ހިނގަމުން މިދާ ރައްޔިތުންގެ މަޖިލީހުގެ ދައުރު ކުރުކޮށްލަން ފެނޭތޯ. ހަމައެކަނި ހަމަ މުއްދަތު ވެސް ހިމަނަންވީ މި ތާރީހަށް ނިންމާލަން ފެނޭތޯ. އެއީ ދެ އިންތިހާބު އެއްދުވަހެއްގަ ބޭއްވުމަކީ ރެފަރެންޑަމަކަށް އަހަން ޖެހޭ ކަމެއް ނޫން. ފުރަތަމަ ކަމަކަށް. އެކަމަކު ނަމާދާ އެއްކޮށް ސުންނަތް ކުރުމަށް އޮވޭތަ؟ އެހެން ކަމަށް އަޅުގަނޑުމެންނަށް ބަލައިގެން ކުރިޔަށް ގެންދެވިދާނެ. މި ރެފަރެންޑަމަކަށް އަހަން ޖެހޭ ކަމެއް ނޫން. ރެފަރެންޑަމަކަށް އަހަން ޖެހިގެން މިއުޅޭ ސަބަބަކީ، ރައްޔިތުންގެ މަޖިލީހުގެ ހިނގަމުންދާ ރައްޔިތުންގެ މަޖިލީހެއްގެ އުމުރު ކުރުކޮށްލަން އެ މާއްދާއަށް ބަދަލު ގެންނާތީ. ދެން އެއީ އަނެއްކާ ވަރަށް ބޮޑު އޮޅުވާލުމެއް. ގާނޫނު އަސާސީގެ 79 ވަނަ މާއްދާ. ކޮބާ އެ އޮޅުވާލުން؟ އެ އޮޅުވާލުމަކަށް ވާ ސަބަބަކީ، 262 ވަނަ މާއްދާގަ މި ބަދަލު ގެންނަ ކަމަށް ވާނަމަ، ރެފަރެންޑަމަކަށް އަހަން ޖެހޭ މާއްދާތަކުގަ ހިމެނިފަ އޮންނަނީ ރައްޔިތުންގެ މަޖިލީހުގެ އުމުރު. އެހެންވީމަ، ރައްޔިތުންގެ ޚިޔާލު ހޯދުމުގެ ވޯޓަކަށް އަހަން ވާނީ މިހާރުގެ އުމުރަކީ 5 އަހަރު ދުވަސް. އެއީ 4 އަހަރަށް ބަދަލު ކުރާ ކަމުގަ ވާނަމަ، އަހަންވީ ރެފަރެންޑަމަކަށް. ހަމައެކަނި އެއް މަޖިލީހަށް ޚާއްޞަކޮށްގެން އެ މަޖިލީހުގެ އުމުރު ކުޑަކުރުން އެޔެއް ނޫން 262 ވަނަ މާއްދާގެ ބުނާ ވާހަކައަކީ. މި ބަދަލު އައިސްފިނަމަ ހިންގުވާ އަޅުގަނޑުމެން މި ރައީސުލްޖުމްހޫރިއްޔާ މަޖިލީހަށް އެއްދުވަހެއްގެ އިންތިޚާބު ކޮށްލާފަ، މަޖިލީހުން އަހަނީ ރެފަރެންޑަމަކަށް. ރިޔާސީ އިންތިޚާބު ދެން ބާއްވާނީ ޖެނުއަރީ 1ގަ. ޖެނުއަރީ 1ން ފެށިގެން ރިޔާސީ އިންތިޚާބު ބޭއްވުމަށާއި، ރައީސުލްޖުމްހޫރިއްޔާ އަލުން އިންތިޚާބު ކުރުމަށް ފެނޭތޯ. އޭރަށް އެއްކަލަ ރައްޔިތުންގެ މަޖިލީހާއެކީ އިންތިޚާބުވީ ރައީސުލްޖުމްހޫރިއްޔާ ވެރިކަން ކުރަން ލިބެނީ 3 މަސް ދުވަހެއް ނޫންތޯ. ނޮވެމްބަރުގަ ހުވާކުރި 2 މަސް ދުވަސް. ޖެނުއަރީ 1ގަ މި ޖެހެނީ އަލުން އިންތިޚާބެއް ބާއްވާފަ ރައީސުލްޖުމްހޫރިއްޔާ ހުވާ. މި ގޮތަށް ކުޅޭ ކުޅޭ ކަމެއް ނޫނޭ މި ކަމަކީ. ދެން މިހިރިގަ އެ ބިލު ބަލާއިރުގަ ބިލުގަ މިއޮތީ ސީދާ ތާރީޚެއް ޖަހާފަ. ޑިސެމްބަރު 1ން ފެށިގެން. އެހެން ނުވެއްޖިއްޔާ ކިހިނެއްތޯ ވާނީ؟ މި ސީދާ ތާރީޚުތަކާ ތަންތަނުގެ ނަންނަމާ، އިސްލާމީ މަރުކަޒޭ، މި މުންނާރޭ، މިކަހަލަ ބަސްތަކެއް މި ފިކްސް އެއް ކަންތައްތަކެއް ނާންނާނެ ގާނޫނު. އަޅުގަނޑުމެންގެ ފުރަތަމަ ގާނޫނު އަސާސީގަ އޮތް ދިވެހި ދައުލަތަކީ އެތެރެފުށުގެ އެންމެހާ ކަންކަން ހިންގުމުގެ މިނިވަންކަން ލިބިގެންވާ ދައުލަތެކޭ، ބޭރުގެ ކަންކަމުގަ ބެހެވޭނީ މި މާތްވެގެންވާ އިނގިރޭސި ދައުލަތަށޭ. އެ ދައުލަތުގެ ރާނީ ކުއީން ވިކްޓޯރިއާގެ ނަންފުޅާ ސިލޯނުގެ އޭރު ހުންނެވި ގަވަރުނަރުގެ ނަންފުޅުވެސް އޮންނާނެ އަޅުގަނޑުމެންގެ ފުރަތަމަ ގާނޫނު އަސާސީގަ. 1932 ގާނޫނު. 1932 ގާނޫނު އަސާސީ. އެއީ އަޅުގަނޑުމެންގެ އޭރު ތަޞައްވުރު. ކުއީން ވިކްޓޯރިއާ ނޫނެއް ނޫންތޯ ހުންނާނީކީ އިނގިރޭސި ރާނީ ކަމުގަ. އިނގިރޭސި ދައުލަތާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެން ހިމަނާ މާއްދާއެއް ކަމަށް ވެއްޖާ އިނގިރޭސި ދައުލަތެއް ހުންނާނީ. ރާނީ ބަދަލުވަމުން ދާނެ ދެތޯ؟ އާދެ. އެހެން އެއީކީ ގާނޫނު އަސާސީ ނުވަތަ ގާނޫނީ އިބާރާތް ކުރުންތަކެއް ނޫން އެއީކީ. މި ކުރީގަ ރާއްޖޭގެ ގާނޫނުތަކުގަ ލިޔާނެ މި ވަކި ކަމެއް ކުރައްވާނީ ހެލްތް މިނިސްޓަރެއް. މިހާރު ގާނޫނުތަކުގަ ލިޔާނީ އެކަމާ ހަވާލުވާ މިނިސްޓަރެކޭ ނުވަތަ އެކަން ހަވާލު ކުރެވޭ މިނިސްޓަރެކޭ. އެއީ މިނިސްޓްރީގެ މެންޑޭޓުތައް މި ބަދަލުވާ އެއްޗެއް. ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުންފުޅުވީމަ ހެލްތް މިނިސްޓަރުގެ ބައެއް ޒިންމާތައް ހަވާލު ކުރައްވާނެ ޔޫތު މިނިސްޓަރާ ވެސް. އެކަމާ ހަވާލުވެ ހުރި މިނިސްޓަރެއް އެ ލިޔަނީ އަބަދުވެސް އެ ގާނޫނަކީ ހަމަޖެހޭ އެއްޗަކަށް ހެދުމަށްޓަކާ. މިހާރު މި އަޅުގަނޑު ތަންކޮޅެއް ސަމާސާކޮށް ވާހަކަ ދައްކަމަށް ވަރަށް ބޮޑަށް ހަމަ ސީރިއަސް، ވަރަށް ސީރިއަސް މައްސަލައެއް އޭގެ. އަޅުގަނޑުމެންނަށް އަނެއް މިހާރު މިސާލަކަށް މި ބަހުސް ތެރޭގަ އަޅުގަނޑުމެން މި ވޭތުވެދިޔަ ގާތްގަނޑަކަށް 15 ވިއްސަކަށް ދުވަހު ތެރޭގަ އަޑުއަހަމުން ދިޔައިރު އަޅުގަނޑުމެން ފެނޭ. އަޅުގަނޑު ވެސް ބޮޑަށް އެންލައިޓްން ވި އެކެއްޗެއް އެއީ. މިހާރު އަޅުގަނޑު މި ގާނޫނު އަސާސީ ނިޒާމް ބައްޓަންކޮށްފަ މި އޮންނަނީ ރައްޔިތުން މަޖިލިސްއަކީ އެ އެންމެ މުޤައްދަސް އެއް ވާހަކަ ތިން ބާރު ތެރެއިން އެންމެ ބާރުގަދަ މުއައްސަސާއަކީ. އިނގޭތޯ؟ ވާހަކަ ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ހުރިހާ ކަމެއް ވެސް މި ނިންމެވެނީ ރައްޔިތު މަޖިލީސްގެ އެންޑޯސްމަންޓާ އެއްކޮށް. އޭގެ މާނައަކީ ރައްޔިތު މަޖިލީސްއަށް ވަރަށް ބޮޑަށް ބަރޯސާވެގެން ހިނގާ ނިޒާމެއްތާ މީގެ ދާނީ. ދެން ފަހަކަށް އައިސް އަޅުގަނޑުމެންނަށް ފަހަކީ މިދެންނެވި 2008ގެ 2009ގެ ބޭއްވި ރައްޔިތު މަޖިލިސް އެއްފަހު މި އެމްއެމް ވެސް މި ދެނީ ހުރިހާ ކޮންމެ ފަހަރަކު ވެސް ސަރުކާރަށް މި މެޖޯރިޓީ މި ދެނީ. އެހެންވެ އޭގެ ޗެކް އެންޑް ބެލެންސް ވަރަށް ބޮޑެތި މައްސަލަތަކެއް ދިމާވާނެ ދެއްތޯ. މި ދެން މީގެ ތެރެއިން އުފެދޭ ބައެއް ބަހުސަކީ އިނގޭތޯ. މިހާރު އެޑްހޮކްކޮށް މި ބަދަލު ގެންނަނީ ގާނޫނު އަސާސީގެ ތަންކޮޅު ތަންކޮޅު. އެހެން ގެންނައިރު މި ގާނޫނު އަސާސީގެ މި މުފައްކިރުން މި ވިދާޅުވަނީ ގާނޫނު އަސާސީ މާނަކުރަން ޖެހޭނީ އެތިގަނޑެއް ގޮތަށް. އެއް ރޮއްޖެކޭ. އެއް ރޮއްޖެކޭ. އެހެންވީމަ، އެ ނިޒާމް އެހެން އެގޮތް ގަބޫލު ކުރާ ކަމަށް ވާނަމަ، މިކާގެ އަނެކެއް ގެތިފަ އިންނަ އެއްޗެއްގެ އެންމެ ބޮޅެއް ނައްޓާލީމަ، ދިމާވާ މައްސަލައެއް މީގެ ދިމާއެއް ނުވާނެބާއޭ. މީގެ ދެން ބައެއް ބޭފުޅުން ޝަމްސުލް ފަދަ ބޭފުޅުން އެބަ ވަރަށް ސްޓްރޯންގްލީ އެ އާގިއުމަންޓް އެބަ ނެރޭ. ވަރަށް ބޮޑު ގޯހެކޭ. އަނެއް ބައެއް ބޭފުޅުން ވިދާޅުވި އެއީކީ އެހާ ބޮޑު މައްސަލައެއް ނޫނޭ. ކިހިނެއްބާ މާފުށި؟ ގާނޫނު އަސާސީ އުސޫލީ ގޮތުން އަޅުގަނޑުމެން ބަދަލެއް ގެންނަ ކަމުގަ ވާނަމަ، އެންމެ ތަންކޮޅެއް ބަދަލުކޮށްލީމަ އެއާ ވިދިގެން ދެން އަންނަ ބަދަލުތަކަށް ރިއާޔަތް ކުރެވިގެން އެއްވެސް ބަދަލެއް ގެންނަން ވާނެ. މިހާރު ގާނޫނު އަސާސީގެ 79 ވަނަ މާއްދާއިން މި ބަދަލު ގެނެސްފަ، އަޅުގަނޑުމެން 80 ވަނަ މާއްދާ ބަލާއިރުގަ، 80 ވަނަ މާއްދާގަ ބުނޭ ކުއްލި ނުރައްކަލުގެ ހާލަތު އިއުލާނުކޮށްފި ހާލަތެއްގަ މަޖިލީހުގެ އުމުރު ދަންމާލެވިދާނެ 1 އަހަރު ދުވަހަށް. މިހާރު ދުނިޔެ މިއޮތީ އެކަހަލަ ހާލަތެއްގަ. އަޅުގަނޑުމެން ހަމަ ކުއްލި ނުރައްކަލުގެ ހާލަތެއް އިއުލާނު ކުރަން ޖެހިދާނެ މާދަމާ ވެސް. އިއުލާނު ކޮށްފި ކަމަށް ވެއްޖެއްޔާ ރައްޔިތުންގެ މަޖިލީހުގެ ދައުރު 1 އަހަރަށް ދިގުދެމިގެން ދިޔައިމަ، ދެން ރިޔާސީ އިންތިޚާބާ ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިޚާބު ހަމަ ބާއްވާނީ އެއްދުވަހެއްގަތޯ؟ މިހާރު މި މާއްދާގެ ސީދާ ގާނޫނު އަސާސީގެ ލިޔެފައި ގޮތުން 1 ޑިސެމްބަރުގަ އެބަ ޖެހޭ. ދައުރު ފެށެން ޖެހެނީ 1 ޑިސެމްބަރުގަ. އެހެންމަ މި 1 އަހަރަށް ދަންމާލާ ހާލަތުގަ ދެން ވެގެން ދާނީ ކިހިނެއްތޯ؟ އެއަށް ސާފެއް ނޫން. ކުރީގަ އޮތީ 5 އަހަރެއް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ފަހަރެއްގަ ދިމާވާ ކަމެއްގެ ސަބަބުން ފެށޭ ދުވަސް ބަދަލުވެދާނެކަން. އެކަމަކު އެއީ ފެށޭ ދުވަހުން ފެށިގެން 5 އަހަރު. މިހާރު މިއޮތީ ވަކި ދުވަހެއް ފެށެން. ގާނޫނު އަސާސީގެ ތާރީހެއް ދިޔަ. އެއީ އަޅުގަނޑު މި ކުއީން ވިކްޓޯރިއާގެ ނަން ލިޔެފަ އޮތީމަ ދިމާވާ މި މައްސަލައިގެ ވާހަކަ މި ދެންނެވި ސަބަބަކީ. މި ވާހަކައެއް ދާންވެގެން. މިހެން ގާނޫނު އަސާސީގެ ވަކި ތާރީހެއް ލިޔެފަ، ވަކި ތާރީހަކުން ފެށިގެންނޭ މުއްދަތު ގުނާނީ ބުނެފަ، އެ ތާރީހަށް އެކަން ނުވީމާ ދެން ވާނީ ކިހިނެއްތޯ ވެސް ބަޔާން ކުރުމެއް ނެތީމާ، ހަގީގަތުގަ ނިޒާމް ދަނީ އޮޅުން ބޮޅުމަކަށް. ދެން ހިރިގާ ތި ވިދާޅުވި ވާހަކަ، މިއާ ގުޅިގެން ގެންނަން ދެން ހުރި ބަދަލުތައް. އެއީ އަޅުގަނޑުމެންނަށް ސަޕްރައިޒަކަށް ވެގެން ނުވާނެ. މި ހުރިހާ ވާހަކައެއް އަންނަން ވާނީ އެކީ އެއްފަހަރު. ގާނޫނު އަސާސީގެ 262 ވަނަ މާއްދާގަ ހުރި ވާހަކަތަކުގެ ތެރޭގަ ބަޔާންކުރޭ ރައީސުލްޖުމްހޫރިއްޔާ އިންތިޚާބު ކުރާ ގޮތް ބަދަލު ކުރާ މާއްދާއަށް، ގޮތް ބަޔާން ކުރާ މާއްދާއަށް ބަދަލެއް ގެންނަ ކަމުގަ ވާނަމަ ރެފަރެންޑަމަކަށް އަހަން ޖެހޭ. އެކަމަކު މި އެ މާއްދާގަ ހަވާލާ ދީފަ އޮންނާނީ 108 ވަނަ މާއްދާއެއް. ހަގީގަތުގަ ރައީސުލްޖުމްހޫރިއްޔާ އިންތިޚާބު ކުރާ ގޮތް ބަޔާން ކުރާ މާއްދާއަކީ 111 ވަނަ މާއްދާ. ހިރިގާ ހުޅުވައިފި. ކޮން މާއްދާއެއް ހުޅުވީ؟ 111. 111ގަ ބަޔާން ކުރަނީ މި 50 އިންސައްތައިގެ އޮޅިގަނޑުގެ ވާހަކަ، 50 އިންސައްތައާ އިތުރު ވޯޓެއް. އާދެ، އަޅުގަނޑު ކިޔާފީމޭ. މީ 111 ވަނަ ހާގަ ބުނޭ ރައީސުލްޖުމްހޫރިއްޔާ ކަމަށް މީހަކު އިންތިޚާބު ކުރަން ވާނީ ވޯޓު ދިން މީހަކު 50 އިންސައްތައަށްވުރެ ގިނަ ވޯޓު އެމީހަކަށް ލިބިގެން. ދެން މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ ބަދަލު ކުރަން. ދެން 262 ވަނަ މާއްދާ އަޅުގަނޑުމެން ބަލަމާ. 262 ވަނަ މާއްދާ. ރައީސުލްޖުމްހޫރިއްޔާ ބިލް ތަސްދީޤު ކުރުން. އެ ގެނެވޭނެ ބަދަލުތަކުގެ ވާހަކަ. ބަދަލު ގެނެވޭނެ ލިސްޓުގެ، ލިސްޓު. 262 ވަނަ މާއްދާގަ މިއިންނަނީ، ގާނޫނު އަސާސީއަށް އިސްލާހު ގެންނައުމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރާ ބިލެއް ގާނޫނަކަށް ވާނީ ރައީސުލްޖުމްހޫރިއްޔާ އެ ބިލެއް ތަސްދީޤު ކުރުމުން. މި ޝަވިޔަނީގަ ވެސް އެބަ ބުނޭ. ދެން އަންނަނީ މިއޮތީ ލިސްޓު. މި ލިސްޓުގަ އޮތީ 107 ވަނަ މާއްދާއާ 108 ވަނަ މާއްދާ. 111 އެއް ނެތް ނޫންތޯ؟ އެހެން މާނައަކީ 111އަކީ މި ރެފަރެންޑަމަކަށް ނުގޮސް ބަދަލު ކުރެވޭނެ މާއްދާއެއް. އެހެން ކޮންމެހެން އަންނަންޖެހޭ ރެފަރެންޑަމް މިއަކަށް ވޯޓް ހާވަންޖެހޭ ބަސް ނެތޭ. އެކަމަކު އެ ހުން ރަނގަޅުތާ ރައްޔިތުންގެ އިތުރަށް ވެސް. ރަނގަޅު ހުރިހާ ކަމަކީ ކުރަން ލާޒިމް އަދި ވާޖިބު ކަމުގެ އިތުރަށް ވެސް އެ ހުން ރަނގަޅުތާ ރައްޔިތުންގެ. ނޯ، އެހެން ވަނީ ދެން ބައެއް ދަންނަ ބޭކަލުން ވިދާޅުވާނެ ތިކަން ކުރުން ލާޒިމް ކަމުގެ އެއްވެސް ދަލީލެއް ނެތޭ. އެކަމަކު އެންމެ ރަނގަޅު ގޮތަކީ ތިކަން ކުރުމަށް. އެހެން އަޅުގަނޑަކަށް ހިއެއް ނުވާ ހުކުމްތަކެއް ނެރެވޭހެނެއް. މި އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކައަކީ މި މާއްދާތައް މި ދެއްކި ސަބަބަކީ މިއާ ގުޅިގެން ދެން ކަންތައްތައް ވެގެން ހިނގާދާނެ ގޮތުގެ ވިސްނުމެއް އަޅުގަނޑުމެން ގެނައުން. ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުންފުޅުވަނީ ސިމްޕަލް މެޖޯރިޓީ ރައީސުލްޖުމްހޫރިއްޔާ އިންތިޚާބުވާ ގޮތަށް ބަދަލު ކުރުން. ދެން އިއްޔެގެ ނޫސް ކޮންފަރެންސްގަ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވީ މި ދައުރުން ކުރި ސުވާލަކުން ދެއްތޯ؟ އާދެ. މުޒައްޔިން ކުރި ސުވާލަކަށް ވިދާޅުވީ، އެ ބަދަލު ގެނައުމާ މެދުގަ ވިސްނަވާނީ މީގެ ނަތީޖާ ނުކުންނަ ގޮތަކުންނޭ. މާނައަކީ ގިނަ މީހުން މި ބަދަލު ގެންނަން ބޭނުން ކަމަށް ދެ އިންތިޚާބު އެއްދުވަހެއްގަ ބާއްވާ ގޮތަށް ވިދާޅުވެއްޖިއްޔާ، ދެން ބަދަލު ކުރައްވާނީ އެއްކަލަ މާއްދާއެއް. އެ މާއްދާ ބަދަލު ކުރާއިރު އަޅުގަނޑުމެން ކައިރީ ނުވެސް ޖެހޭ އަހާކަށް ވެސް. 111 ވަނަ މާއްދާ ބަދަލު ކުރާއިރު، އެ މާއްދާގަ އޮންނާނީ އެންމެ ގިނަ ވޯޓު ލިބޭ މީހެކޭ ރައީސުލްޖުމްހޫރިއްޔާއަކަށް ހޮވޭ. ދެން އަޅުގަނޑުމެންނަށް ބެލީމަ އެބަ ފެނޭ، ސަރުކާރަކަށް އަބަދުވެސް އެބަ ކޮންޓްރޯލް ކުރެވޭ ހަމަ ހެޔޮވަރުގެ ޗަންކެއް. 10 ޓު 15% އެބަ. ހިނގުވާ ދެން ކަން ދިމާވާ ގޮތަކުން އެއީ ވަރަށް ބޮޑު އަދަދެއް ކަމަށް ވެސް ވެދާނެ. އަޅުގަނޑުމެން އޭގެ މިސާލަކަށް ބެލެމާ 2018ގެ ރިޔާސީ އިންތިޚާބު. 2018ގެ ރިޔާސީ އިންތިޚާބު އައިއިރުގަ ރައީސުލްޖުމްހޫރިއްޔާ، އޭރުގެ ރައީސުލްޖުމްހޫރިއްޔާގެ މައްޗަށް ކުރެވޭ އެތައް ތުހުމަތުތަކެއް ހުރި. ރައީސުލްޖުމްހޫރިއްޔާ އޮތީ ވައްކަމުގެ ތުހުމަތު އޮތް، މި ހުރިހާ ކޮރަޕްޝަންގެ ތުހުމަތު އޮތް، މި ހުރިހާ ކަމެއް ހުރެފަ، ދެން ރާއްޖޭގެ ސިޔާސީ ގޮތުން ބަސް ކިޔާނަމަ ކިޔާ ކޮންމެ މީހަކު ހުރީ ޖަލުގަ. އެތައް ބަޔަކަށް ޓެރަރިޒަމްގެ ދައުވާ ކުރެވިފަ، އެއީ ބައިވަރު އާއިލާތައް ދެއްތޯ؟ މި ހުރިހާ ކަމެއް މިހެން ހުރެމެ، އެކަނި މާ އެކަނި މަސައްކަތް ކުރައްވައިގެން 95,000 ވޯޓު ހޯއްދެވިއޭ. އެހެންވީމަ އޭގެން އަޅުގަނޑުމެންނަށް އެނގޭ އެއްޗަކީ، އޭރެއްގަ އޮންނަ ސަރުކާރަކަށް އަބަދުވެސް ހަމަ ހެޔޮވަރުގެ އަދަދެއް ލިބޭ. ގާނޫނުއަސާސީގެ 111 ވަނަ މާއްދާ މި ދަންނަވާ ގޮތަށް ބަދަލުކޮށްލީމަ، 95,000 ވޯޓުން ރައީސުލްޖުމްހޫރިއްޔާ ހޮވޭނެ. އެއީ މި ކުޅުއްވާ ގޭމަކީ. މި ބަދަލު ގެންނަވާފަ، ދެން ކުރައްވާނެ ކަމަކީ ރައީސުލްޖުމްހޫރިއްޔާ އިންތިޚާބު ކުރާ ގޮތް ބަދަލުކުރުން. ދެން މި ވާހަކަ އެބޭފުޅުންނަށް ނުދައްކަވާ، ރައީސުލްޖުމްހޫރިއްޔާ އިންތިޚާބު ކުރާ ގޮތް ބަދަލުކުރުމަށް ޚިޔާލު ހުށަހެޅުމާ މިކަންކަމަށް ފުރުސަތު ދެއްވާނަމޭ ވިދާޅުވަނީ. އެ ދެން މަޝްވަރާ ކުރެވިގެންނޭ އެކަމާ މެދު އަދި ގޮތެއް ނިންމާނީ. ރެފަރެންޑަމް ކުރަމުން ދަނީ ވިދާޅުވި. މިހާރު 2 އަހަރު ވެގެން ދިޔައީ. ދެން އަޅުގަނޑަށް ފެންނަ ގޮތުގަ ހަމަ ވަރަށް ވަރުގަދަ މޮޅު މި ދިރާސާއަކަށް ވާނެ. ގާނޫނީ ދިރާސާތައް އަޅުގަނޑުވެސް ކޮށްއުޅޭތީ 2 އަހަރު ދުވަހެއް ނަގައިގެން ކުރާ ދިރާސާއެއް ވެއްޖެއްޔާ ނިކަން މޮޅު ދިރާސާއަކަށް ވާނެ. މި މަހީ ތި ވިދާޅުވަނީ މަހުފޫޒް، ތި ވިދާޅުވަނީ މާފު ކުރައްވާ. މި އޮޅުވާލުމެއްގެ ތެރެއިން ހިންގާ ކުޅިގަނޑެކޭ. އަޅުގަނޑަށް ފެންނަނީ އެހެން. ބޭނުންފުޅަކީ ފަސޭހަކޮށް، ދެން ވަރަށް ގިނަ ސިޔާސީ ބޭފުޅުން އެބަ ވިދާޅުވޭ، މި ފެންނަ ނުފެންނަ ވޯޓު މިހެން ފެންނަ ކަމަށް ބުނެފިއްޔާ ވާނެ ގޮތަކީ، މި ރިޔާސީ ދައުރޭ ދަންމާލާނީ. ހަގީގަތުގަ އެބޭފުޅުން އެ ވިދާޅުވާން އުޅުއްވާ ވާހަކަޔަކީ މީ. މިހެން ހެދީމަ ދެވަނަ ދައުރު ފަސޭހަކަމާއެކު ނަންގަވާނެ ވާހަކަ. މިކަހަލަ ހީލަތަކުން ދެވަނަ ދައުރު ނަންގަވަފާނެ. ރައްޔިތުންގެ ޕަބްލިކް އަނެއް ވޯޓު ބޭނުމެއް ނޫން ދެއްތޯ އަނެއް. މިހާރު ބައްލަވާ ހަ ކެންޑިޑޭޓުން ކުރިމަތިލީ. 3 ލައްކަ މީހުން ވޯޓު ދޭން ތިބި. ބެހިގެން ދާއިރުގަ އެކަކު 95,000 ވޯޓު ނެގީމަ އޭނައަކީ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ. އަޅުގަނޑު ދާއިރާގެ މެމްބަރަކު ވާ ގޮތަށް. އެކަމަ އޭގެ މާނައަކީ ރާއްޖޭގެ ވޯޓު ލެވޭ އާބާދީގެ 210,000 މީހުން ބުނެފިޔޭ މީނަ ކަމަކު ނުދޭ މި މަގާމު. އެކަމަކު ވެސް އޭނަ އެބަ އާދޭ. އެއަކީ އެކަމަ އޭގެ ވަރަށް ގަވަނިން އިޝޫތަކެއް ނުކުންނާނެތާ. އަސްލު އަޅުމެން ވިސްނަން ޖެހޭނެތާ. މިސާލަކަށް ރައްޔިތުންގެ ތެރެއިން ވަރަށް ބޮޑު މެންޑޭޓެއް މި ބުނަނީ ނޫނެކޭ. އެހެންވީމަ އަޅުމެން މިދެންނެވި އެ ހާލަތެއްގަ ރައީސުލްޖުމްހޫރިއްޔާ ވެރިކަން ކުރުމަކީ އެހާ ވަރަށް އުނދަގޫ ކަމަކަށްތާ ވާނީ. ދެއްތޯ؟ ދެން އަޅުގަނޑަކަށް ނޭނގެ ދެން މީގެ ވާހަކަޔަކީ މި ހަމަ މި ކޮންޓެސްޓްގަ ދަންނަވާ ކަމަށް ވާނަމަ އަޅުގަނޑުމެންގެ ތެރޭގަ މި ފެހި ގާނޫނު އަސާސީ ފޯމް މި ތަރުޖަމާވެގެން މި އަންނަނީ ކޮންމެ ފަހަރަކު އޭގެ ދެވަނަ ބުރަށް ދާއިރު ހަމަ އެއާ ނުރުހޭ ކޮންމެސް ބަޔަކު ސޭލާގެން މި ބޮޑު މަސްހުނިގަނޑެއް މޮޑެނީ. ދެއްތޯ؟ އެހެންވީމަ އެވެސް އޭގެ މި ހަގީގަތެއް ނޫންތަ މޮޔަ؟ އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ ސިޔާސީ ކަންކަން މިހާރު އައިސް ހުއްޓިތިބެ ފަހަށް ބަލާލާއިރު އަޅުގަނޑުމެންނަށް ފެންނަނީ އެއްވެސް ފަޅިއަކު ޕީޕީއެމް، ޕީއެންސީ، އެމްޑީޕީ އެއްވެސް ބައެއް ކިޔާނެ ކަމެއް ނެތް، އެއްވެސް ބައެއް އިސްތިސްނާ ކުރާނެ ކަމެއް ނެތް. ހަމަ ހުރިހާ ވެރިކަންތަކެއްގަ އެ ވެރިކަމެއް ދެމެހެއްޓުމަށްޓަކާ ނުވަތަ އެ ވެރިކަން ނިސްބަތްވާ ސިޔާސީ ފިކުރު ކުރިއެރުވުމަށްޓަކާ އަޅުގަނޑުމެންނަށް އެބަހުއްޓޭ ކޮންމެވެސް ވަރަކަށް، ކީކޭ ދަންނަވާނީ، މި ޗާޓުން ބޭރަށް ދެވިފަ. އެހެންވެ މިވެސް އެކަހަލަ ކުޅިގަނޑެކޭ އެހެންދޯ؟ ދެން މުޅި ބަދަލު މި ގެނައުމަކީ. އޭގެން ވީ ވަރަށް ނުރައްކާތެރި ކަމެއް. އެގޮތަށް އަޅުގަނޑުމެން ކުރީމަ އެއްފަހަރަކު ވާގޮތަކީ އަޅުގަނޑުމެން އެއް ފަޅިއެއްގަ ތިބި ފަޅިން މިކަހަލަ ސަކަރާތެއް ޖެހީމަ އަޅުގަނޑުމެންނަށް ކުރެވޭ ކަމަކީ ކޮބާތޯ މިކަން ދިފާއު ކުރެވޭނެ ގޮތަކީ ބެލުން. މީގަ މިއަށް ހުއްޖަތެއް ހޯދުން. ދެން އެގޮތަށް ހުއްޖަތެއް ހޯދަން އަޅުގަނޑުމެން ވާހަކަ ދައްކަން ފެށީމާ ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންނަށް ވެސް އެކަން ގަބޫލު ކުރެވޭ ގޮތްވޭ އަމިއްލައަށް. އަނެއް ދުވަހު އަނެއް ފަޅީގަ ތިބެ ބަލާއިރުގަ އެނގެނީ މި ކުރެވުނީކީ ރަނގަޅު ކަމެއް ނޫންކަން. ދެން އޭގެ ވާގޮތަކީ އަޅުގަނޑުމެންނޭ މި ދަންނަވަނީ އަޅުގަނޑު ވާހަކައެއް ނޫން. ހަމަ ހުރިހާ އަޅުގަނޑުމެން އެންމެންގެ ވާހަކަ. އަޅުގަނޑުމެން އެންމެންގެ މިހެން ވާހަކަ ކަންކަމާމެދު ފިކުރުކޮށް، ޚިޔާލުފާޅުކޮށް އުޅޭ އެންމެންގެ ކްރެޑިބިލިޓީ ދަނީ. ރައްޔިތުންނަށް ފެންނަނީ މި މީހަކު އޭރަކު ހުރި ކޮޅަކަށޭ އޭނަގެ ވާހަކަ ދައްކަނީ، ކޮންމެހެން ރަނގަޅު ނުރަނގަޅު ވެގެން. އެ މެރިޓެއް ނޫނޭ އޮންނަނީ. އޭނައަށް އޭރު ފޭވަރ ވާ ކޮޅެކޭ. އެ މައްސަލައިގަ އޮންނަ ހަގީގަތްތަކަށް ނޫނޭ ބައްލަވަނީ، ބައްލަވަނީ އޭނައަށް ހުރެވުނު ކޮޅުން. ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ގިނައިން ވިދާޅުވޭ ހެޔޮ ވިސްނޭ ބޭފުޅުންގެ ވާހަކަ. ދެން ކުރީ ދުވަހަކު އަޅުގަނޑަށް ފެނުނު ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރަކު ވިދާޅުވި މީ މީހަކަށް ހެޔޮ ވިސްނިގެން ބަލާއިރުގަ ހެޔޮ ވިސްނޭ މީހާއަށް ހުރޭ ލައްކަ ބައިވަރުތަކެއް ލިބިފަ. އެ ހެޔޮ ވިސްނެނީ އެބައިވަރު ލިބުނީމަ ކަމަށް ތާ މި ވަނީ ރާއްޖެ. އެކަހަލަ ގޮތެއް ވަނީ. ދެން މި ރައްޔިތުންގެ ވިސްނުމަކަށް މީ އާދައިގެ ކަމަކަށް ވެއްޖެ މިހާރު. އޭނަ އެކޮޅުން ނޫން ހެދޭނީ. އޭނަ ވަޒީފާ ދިނީމޭ. އެއީ ހުއްޖަތަކަށް ފުދޭ. އޭނަ ހުރީ ވަޒީފާގަ. އެހެން ވެއްޖިއްޔާ އޭނަ ހުންނަން ވާނީ ސަރުކާރާ އެއްކޮށްނޭ. އޭނަގެ ވަޒީފާ ގެއްލޭނެ ނޫންހޭ އެހެންވީމަ. އެއީ ވަރަށް ބޮޑު ހުއްޖަތަކަށް ފުދޭ. އެ ކޮންމެ ކިތަންމެ ބޮޑު ގޯހެއްކަމަށް ވިޔަސް އެ ގޯހުގަ އޭނަ ބައިވެރިވާން އެ މިންވަރުން ފުދެޔޭ. އެގޮތް އެ ވިސްނުން އަޅުގަނޑުމެންނަށް އައިއްސި މިހާރު. އަޅުގަނޑުމެން އެބަ ޖެހޭ ނާއިފް ގައުމީ ވަކާލާތަކަށް ދާން. ހަމަ ސިޔާސީ ވަކި ފިކުރުތަކުގަ ހުރި މީހުން އެއްފަރާތް ކޮށްފަ، ކޮންމެ ސިޔާސީ ފިކުރެއްގެ އަސްލު ފިކުރަކީ ކޮބައިތޯ އެ ހުށަހަޅާށޭ ރައްޔިތުންނަށް. އެ ފިކުރަކާ ރައްޔިތުން ގުޅެން ޖާގަ ދޭށޭ. މީހާއެއް ނޫނޭ. މީހާއެއް ނޫން. މީހާ އެކަހެރި ކޮށްލާފަ އަޅުގަނޑުމެން ބަލަންވީ، މިސާލަކަށް އެމްޑީޕީން ބަލާކަމަށް ވެއްޖެ، ކޮބާތޯ އެމްޑީޕީން ގަބޫލުކުރާ ސިޔާސީ ފަލްސަފާތަކަކީ؟ އެމްޑީޕީން ދޫނުކުރާނެ އުސޫލުތަކަކީ ކޮބައިތޯ؟ އެކަން ނޭނގެ ޖަވާބެއް ދޭކަށް. ޕީއެންސީން ބަދަލު ނުކުރާނެ އުސޫލުތަކަކީ ކޮބައިތޯ؟ އެމީހުންގެ އަގުކުރުންތަކަކީ ކޮބައިތޯ؟ އެއެއް ނެތް. ޕީއެންސީއަށް ތާއީދު ކުރެވޭ ސަބަބަކީ ރައީސް މުއިއްޒު، ވަޒީފާ. އެނޫން އެއްވެސް ސަބަބެއް ނެތް. ދެން ޕީއެންސީއަށް ތާއީދު ނުކުރާ މީހާއަށް ބަލާއިރުގަ އެއީ މި އެމްޑީޕީއާ ގުޅިފަ ހުރި މީހެއް. އެގޮތަށް ވިސްނުން ތަސައްވުރު، އެގޮތަށް އަޅުގަނޑުމެންގެ ވިސްނުން ބައްޓަން ވެގެން ދިޔައިމަ، ދެން އަޅުގަނޑަކަށް ނުފެނޭ އަޅުގަނޑުމެން މި ގާނޫނުއަސާސީ ހެދިއިރުގަ މިއޮތް ވިސްނުން އަޅުގަނޑުމެންނަށް އަލުން ގެނެވޭ ތަނެއް. އެމަގަށް އަޅުގަނޑުމެން ޖެހޭ ހަގީގަތުގަ ފުޅާ ވަކާލާތު ކުރުމަކަށް ދާން. މިހާރު މިސާލަކަށް ދީނިގަ އިނގޭ، މިހާރު މިސާލަކަށް މަހިތް ދެއްކި ވާހަކަޔަށް ދާއިރުގަ މިހާރު އަހަރުމެން ވަރަށް ބޮޑަށް މި އެއްކަލަ އަނެއް މި ރިޔާސީ އިންތިހާބުގެ ނަތީޖާ މި ނިކުންނަނީ ގޮތަށް. މި ރައީސް ޔާމީނު ނޫން ގޮތެއް ހޯދަން ވެގެން އަނެއް ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު. ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ނޫން ގޮތެއް ހޯދަން ރައީސް މުއިއްޒު ގެނައީ. ދެން ރައީސް މުއިއްޒު ނޫން ގޮތެއް ހޯދަން އަނެއްކާވެސް އަހަރުމެން ވޯޓު ލާން މި ނޫނީ ސިޔާސަތަކީ. އެއީ ބާ އަސްލު މަހިތް ތި ދައްކާ މުހިއްމު އެ ވާހަކައިގެ އަސްލު ޖިސްޓަކީ. އަޅުގަނޑަށް ހީވަނީ އެހެން. މިހާރު މި ވަކި ހިސާބަކުން ވާގޮތަކީ އަޅުގަނޑަށްވެސް އެނގެނީ އިހުސާސެއް ވަނީ މި ދަނީ ގޯސްކޮންކަން. ދެން އަޅުގަނޑު ބުނަން ބޭނުންވާ އެއްޗަކީ ކޮބައިކަން އަޅުގަނޑަކަށް ނޭނގެ. އަޅުގަނޑަށް އެނގެނީ މި ދާގޮތް ރަނގަޅު ނޫންކަން. ދެން ނާއިފް ތި ވިދާޅުވީ ހަގީގަތުގައި އަޅުގަނޑު ބުނަން މި އުޅެނީ ކީކޭކަން. އަޅުގަނޑުމެން އަބަދުވެސް މިއުޅެނީ ކޮންމެސް ކަމަކުން ސަލާމަތް ވާން ވެގެން. ރައީސް މައުމޫނު އޭރު އަޅުގަނޑުމެންގެ ޝިއާރަކަށް އޮތީ އަޅުގަނޑު ހީވަނީ ބަދަލަކަށް. އެ ފެށުނު ގޮތަށް ބަދަލަކަށް އަޅުގަނޑުމެން މިދަނީ. ހަމަ ބަދަލު ކުރަމުން، ބަދަލު ކުރަމުން. އަޅުގަނޑުމެން ބަދަލު ކުރަމުން މިދަނީ މީހާ، ނިޒާމެއް ނޫން. ހަގީގަތުގަ މި ގާނޫނު އަސާސީ ގެނައިރު ވަރަށް، ވަރަށް ރަނގަޅު ފުރިހަމަ މަސައްކަތަކީ އިނގޭތޯ. މީގަ ހުރި ކުދިކުދި އުނިކަންތައްތަކާ އެކީވެސް އަޅުގަނޑުމެން ޖެހޭ ރައްޔިތުން މަޖިލީހުގެ އޭރު ތިއްބެވި މެމްބަރުންނަށް ހަމަ އެ ޑިއު ރެސްޕެކްޓް، އެ ކްރެޑިޓް ދޭން އަޅުގަނޑުމެން ޖެހޭ. މި ވަރަށް ދަތި މާހައުލެއްގެ ތެރޭގަ ބޭފުޅުން ކުރައްވާފައި ހަމަ މޮޅު ރަނގަޅު މަސައްކަތެއް. އެހެންނަމަވެސް، މި ގާނޫނު އަސާސީ އެކަށައެޅިއިރުގެ މީގަ ރައީސެއް ލިޔާ ކޮންމެ ފަހަރަކު އެބޭފުޅުންގެ ވިސްނުންފުޅުގަ އޮންނަނީ ހަމަ ތަސްވީރެއް. އެއީ ރައީސް މައުމޫނު. އޭނައަށް އެބަ ޖެހޭ ދަތިކުރަން. އަލުން ވެރިކަމަށް އަންނާނީ އޭނަ، އެހެންވީމަ އޭނައަށް ދަތިވާނެ ގޮތަކަށޭ އަޅުގަނޑެއް ނޫން މި ވާހަކަ މި ދައްކަނީ. ރައްޔިތުން ޚާއްޞަ މަޖިލީހުގެ މެމްބަރުން މި ވާހަކަ ދައްކަވަނީ. އޭރުގެ މި ގާނޫނުއަސާސީ އެކުލަވާލި ބޭފުޅުން. އެ ބޭފުޅުންގެ އޮތޭ އެ ބިރު. މި ގާނޫނުއަސާސީ ފަރުމާ ކުރެވިފަ އޮތީ އެކަހަލަ އުސޫލަކަށް. އޭގެ ކުރިމަތިވާ ދަތިތަކެއް އެބަހުރި. އެއާއެކީ ރައީސުލްޖުމްހޫރިއްޔާ ކޮންމެސްވަރަކަށް ބަނދެވިފަ ހުރީތީ އޮތް މަންފާތަކެއް ވެސް އެބައޮތް. އެހެން ނަމަވެސް، އަދިވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ ބާރު އޮތީ ވަރަށް ފުޅާކޮށް. ގާނޫނުއަސާސީ ހަގީގަތުގަ ތަސައްވުރު ކުރި ގޮތަކަށް ނޫން އެ ބާރުތައް ބޭނުން ކުރަމުން ގެންދަނީ. މިސާލަކަށް ބެއްލެވާ 115 ވަނަ މާއްދާގެ ގާފު ދެއްތޯ؟ އެއީ ރައީސުލްޖުމްހޫރިއްޔާއަށް މީހުން އައްޔަން ކުރެވިދާނެ. އެ މާއްދާގަ ބަޔާން ކުރަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ މަސައްކަތުގެ ބޭނުމަށް އޭނާގެ ބާރު ނުވަތަ މަސްއޫލިއްޔަތު އަދާކުރުމުގެ ގޮތުން އަޅުގަނޑު ހަނދާން ވަނީ އިބާރާތު އޮންނާނީ. މި 115 މާއްދާ ރައީސުލްޖުމްހޫރިއްޔާގެ ބާރުތަކާ މަސްއޫލިއްޔަތު ކަމުގަ މި ގާނޫނުއަސާސީގެ އެހެނިހެން މާއްދާތަކުގައްޔާ ގާނޫނުގަ ކަނޑައަޅާ ބަޔާންކޮށްފައިވާ ކަންތައްތަކުގެ އިތުރަށް ތިރީގަ މިވާ ކަންތައްތައް ކުރުން ރައީސުލްޖުމްހޫރިއްޔާއާ މި ގާނޫނުއަސާސީން ހަވާލުކޮށް އެކަން. ޅަވިޔަނި، އަޅުގަނޑު ގޯސްކޮށްނޭ. ޅަވިޔަނި، ވަޒީރުންގެ މަޖިލީހާ ރައީސުލްޖުމްހޫރިއްޔާގެ މަގާމު ވާޖިބު އަދާކުރުމަށްޓަކާ ބޭނުންވާ މަގާމުތަކަށް މީހުން އައްޔަންކުރުމާ، އެ މަގާމުތަކަށް މީހުން ވަކިކުރުން، އެ މަގާމުތަކުން މީހުން ވަކިކުރުމާ، އެ މީހުންގެ އިސްތިއުފާ ގަބޫލުކުރުން. އެއީ މިހާރު މީގެ އެއްގޮތަކަށް ވެސް މާނައަކީ ނާއިފް ތި ވިދާޅުވި ވާހަކަ ނޫން. އެއީ. މިހާރު މިސާލަކަށް ރައީސުލްޖުމްހޫރިއްޔާ މަގާމުގެ މަސްއޫލިއްޔަތު އަދާ ކުރެވެނީ އިޝްގީ ލޯތްބެއް ވެގެން ކަމަށް ވަންޏާ ހަމަ މި މާއްދާ ފެތޭނެ. އެ ވެސް މާނަ ކުރެވިދާނެ ގޮތްތައް. މިހާރު އަނެއްކާ ރާއްޖޭގެ ދެބައިކުޅަ ބައި ވަޒީފާ ދިނީމަ އެހެން ވެދާނެ. މިހާރު އަޅުގަނޑު ދަންނަވަން މިއުޅުނު ވާހަކަޔަކީ، ޅަވިޔަނި ކީމަ ހަމަ އެންމެނަށް ވެސް ފުރަތަމަ އަންނަ މާނަ ކުރުމަކީ ނާއިފް ތި ވިދާޅުވި މާނަ ކުރުން. ސިޔާސީ މަގާމު އުފެއްދުމުގެ ބާރު ރައީސުލްޖުމްހޫރިއްޔާއަށް އެބައޮތޭ ގާނޫނުއަސާސީގެ 115 ވަނަ މާއްދާގަ ޅަވިޔަނި. އެކަމަކު އަސްލު ހަގީގަތުގަ ނެތޭ އިނގޭތޯ. އެ ބާރެއް ނެތް، އެއީ ގައިދު ކުރުމެއް ނެތި، އިމެއް ނެތި ދީފައި ބާރެއް ނޫން. އެ ހިފަހައްޓާ ގައިދަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ މަގާމުގެ ވާޖިބު އަދާކުރުމަށްޓަކާ އުފައްދާ މަގާމަކަށް ވާން ޖެހޭނެ. އެއީ، އަޅުގަނޑު މި ދަންނަވާ ސަބަބު ވެސް އަޅުގަނޑުމެން ވެދާނެތާ؟ އަޅުގަނޑުމެން ބަލަންވީ ކޮންމެހެން މީހަކާ ހިތާވުން އެއީ މަގާމުގެ ވާޖިބު އަދާކުރުމަށްޓަކާ ބޭނުން ޖެހޭ. އެ ބޭފުޅާ މަގާމެއް ދިނުން މުހިއްމުތާ، ޕީއޭ، އެ ޖަސްޓިފައި ކުރެވެން ޖެހޭނެ. މި ރައްޔިތުންގެ މަޖިލީހުން ހަގީގަތުގަ ކޮށްލަން ރަނގަޅު ކަމެއްހެން އަޅުގަނޑަށް ހީވަނީ މި މާއްދާ ބޭނުންކުރާނެ ގޮތުގެ ގާނޫނެއް އެކުލަވާލުން. މި މާއްދާގެ ދަށުން މަގާމު އުފައްދާ އިރުގަ ރައްޔިތުންގެ މަޖިލީހުގަ މަޝްވަރާ ކުރެވިގެން، ރައްޔިތުންގެ މަޖިލީހުގެ ވޯޓާ އެކީގަ އެ މަގާމުތައް ޖުމްލަކޮށް. މިހާރު ނޫނީ ތި ކޮންޓެސްޓުގަ މިސާލަކަށް މިހާރު އިންޑިއާ ފަދަ ބައެއް ގައުމުތަކުގަ އޮންނަނީ ރައީސް، މި އެތަނުގެ ބޮޑުވަޒީރަށް ސިޔާސީ މަގާމުތަކުގެ ޕެރިމީޓަރ ކަނޑައަޅާފަ. މިއެނި ބިޔޯންޑަކުން ނުދެވޭނެ. ދެން އަޅުގަނޑުމެންގެ މިއޮތީ ހަމަ މުތުލަގަށް ހުޅުވާލާ ބޭނުންވަރަކަށް. މުތުލަގެއް ނޫނޭ މިހާރު. ހުޅުވާލާފަ ނެތޭ، އެއެއް ނޫން އަޅުގަނޑު މި ދަންނަވާ ވާހަކައަކީ. މިހާރު ގާނޫނުއަސާސީގެ ވާހަކައެއް ލިޔުނީމާ ދެން އަޅުގަނޑުމެން ވަކި ގޮތަކަށް އަމަލު ކުރަމުން، ކުރަމުން، ކުރަމުން ގޮސް އަޅުގަނޑުމެން އެންމެންނަށް ހަމަ ވިސްނެނީ މިއޭ މީގެ މާނަ. ނޯމަލައިޒް ކޮށްލަނީ. މި ކުރެއްވި ކަމަކީ އެއީ އަޅުގަނޑުމެންގެ ފުރަތަމަ އެމްޑީޕީ ފުރަތަމަ ވެރިކަމުގަ އިނގޭތޯ މި ގާނޫނުއަސާސީގެ ދަށުން އަޅުގަނޑުމެން މިގެނައި ފުރަތަމަ ވެރިކަމުގަ އޭރުގެ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި، އޭރު ދިމާވީ އިޤްތިޞާދީ ކާރިސާއެއް ވެރިކަން ފެށުނުއިރު. ވިދާޅުވީ މި ބައެއް މަގާމުތައް މަދުކުރަން ޖެހޭ، މުސާރަ ވެސް އެބަ ކުޑަކުރަން ޖެހޭ. އަޅުގަނޑު ހަނދާންވާ ގޮތުން ސީދާ އިބާރާތަކަށް ވިދާޅުވީ މި ހިތި ބޭސް އަޅުގަނޑުމެން ބޯން އެބަ ޖެހޭ. އެއީ ފަރުވާއެއް ގޮތުގަ ވިދާޅުވީ އެ ގެންނަ ބަދަލުތައް. އެހެންނަމަވެސް އެއްކަލަ އެ ވާހަކަ އެހެން ވިދާޅުވިތާ ދުވަސްކޮޅެއް ފަހުން އޮތް މަޖިލިސް އިންތިޚާބު ދިމާކޮށް، ހަމަ ވަޒީފާތައް އުފެއްދެވި، އިތުރު ކުރެއްވި. އެއްގޮތެއްގަ ދެމިއެއް ނުހުރެވޭ ދިވެހިރާއްޖޭގެ މި ސިޔާސީ ކަންކަން ހިންގަން އަންނަ، ހިންގަން ވަޑައިގަންނަވާ ބޭފުޅުންނަކަށް. މި މާއްދާގެ ދަށުން ހަމަ އެ ލިބިވަޑައިގަންނަވާ ބާރު ބޭނުން ކުރައްވަނީ އެވަގުތަކަށް ސިޔާސީ މަސްލަހަތު އެ ރައްކާތެރި ކުރެވޭނެ ގޮތަށް ނުވަތަ ކުރިއެރުވޭނެ ގޮތަށް. އެހެންވީމަ ގާނޫނެއްގަ ލިޔާށޭ މަހުފޫޒް ތި ބުނަނީ. މި އިންޑިއާގަ ދެންމެ އެހިރިގާ ބުނި ގޮތަށް، އަންނަ ގޮތަށް މިހާރު މިވެނި ވަރަކަށް މަގާމު އުފެއްދޭ. މި ޑެޕިއުޓީ މިނިސްޓަރުންގެ އަދަދެއް ނޫން. ނޫނީ މާލިއްޔަތު ކޮމިޓީން ފާސްކުރާ އޮނިގަނޑެކޭ ނޫނީ. މިވެނި އަދަދަކަށޭ ގާނޫނެއްގެ ލިޔުމަށްވުރެ އަޅުގަނޑަށް އެކަން ކުރަން ފެންނަ ގޮތަކީ، ރައީސުލްޖުމްހޫރިއްޔާ ހުށަހަޅުއްވާނީ މިނިސްޓްރީއެއްގެ މިތަން މަގާމެއް އުފައްދަން ބޭނުންފުޅުވަނީ. އެ ހުށަހެޅުއްވީމަ ރައްޔިތުންގެ މަޖިލީހުގަ އެ ބަހުސް ކުރާނެ. އެ މަންޒަރު މީހުންނަށް ފެންނާނެ. މީހުން ރައީސުލްޖުމްހޫރިއްޔާ ޖަޖު ކުރާނެ. އެކަންތަކަށް ބިނާކޮށް މި ވާހަކަ ދެކެވެން ވާނެ. ވާހަކަ ދެކެވިގެން ކުރެވޭ ކަމަކަށް ވާން ވާނެ. މީހުންނަށް، ރައްޔިތުންނަށް ފެންނަ ގޮތަށް އެ ވާހަކަ ދެކެވެން ވާނެ. ދެން ހަމަ އެ ގޮތަށް ކަނޑައަޅާފައިވާ ރައީސުލްޖުމްހޫރިއްޔާއަށް ހަމަ އިތުރުވެސް ކުރެވިދާނެ އިނގޭތޯ. އިތުރު ކުރަން ބޭނުންވެއްޖެ އަނެއްކާ ރައްޔިތުންގެ މަޖިލީހަށް ފޮނުއްވަންވީ. ފޮނުއްވީމަ އަނެއްކާވެސް ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން އިށީނދެވަޑައިގެން ތިއްބަވާ އެ ވާހަކަ ދައްކަވާނެ ރައްޔިތުންނަށް ފެންނަ ގޮތަށް. މި މިނިސްޓްރީގެ 10 ސިޔާސީ މަގާމު އޮއްވާ ރައީސް މިހާރު ހުށަހަޅުއްވައިފި އެ އިތުރު 20 ސިޔާސީ މަގާމު އުފައްދަވަން. ކީއްކުރަންތޯ؟ ރައީސުލްޖުމްހޫރިއްޔާގެ އެ ހުށަހެޅުއްވުމުގަ އޮންނާނެ މިތަން އިތުރު ޕްރޮޖެކްޓްތައް އެބަ ހިންގަމޭ، މި ޕްރޮޖެކްޓްތަކަށް އެބަ ބޭނުންވޭ، މި މީހުން ބޭނުންވާ ސަބަބަކީ މިއޭ. އޮންނާނެ ހެދޭ މުވައްޒަފުންގެ ނީޑް އެސެސްމަންޓާ، މުވައްޒަފުން ބޭނުންވަނީ ކިހާ މިންވަރަކަށްތޯ ބެލި، ސައިންޓިފިކް ގޮތަކަށް އެކަން ކުރެވޭތަން ރައްޔިތުންނަށް ފެންނާނެ. މިހާރު އަޅުގަނޑުމެންނަށް އެނގެނީ މީހަކު ނަގައިފި، ފަޅުރަށެއް ބެލެހެއްޓުމަށް ވެސް މީހަކު ނަގައިފި. ފަޅުރަށެއް ބެލެހެއްޓުމަށް ކީއްކުރަންތޯ ޓައިއަޅައިގެން މީހަކު ހުންނަންވީ. ދެން އަޅުގަނޑުމެން ވަރަށް ހިނިއައިސް ވަރަށް މަޖާވެފަ ވާހަކަ ދައްކަނީ މިކަން ކޮށްފިއޭ. ހަގީގަތުގަ އަޅުގަނޑު މިއަދު ދެއްކި ޓެކްސް ފައިސާ އެ ދަނީ އެކަމަށް. އަޅުގަނޑު ދެއްކި ފައިސާ އަނބުރާ އަޅުގަނޑަށް ލިބޭނެކަން ކަށަވަރު ކުރަން އަޅުގަނޑު ސަރުކާރެއް އުފައްދަނީ. މިގޮތަށް ދާންވީމަ ދެން އަޅުގަނޑު ހިތަށް އަރަނީ އަޅުގަނޑުމެން އެބަ ޖެހޭހެން ވަކި ރައީސެއްގެ ފަރާތުން ނޫން، ހަމަ ހުރިހާ ބޭފުޅުންގެ ފަރާތުން ވެސް ފެންނަން ހުރި މިކަންތައް. އެހެންވީމަ އަޅުގަނޑުމެން އެބަ ޖެހޭހެން ކޮންމެވެސް ވަރަކަށް ހުއްޓިލާފަ ވިސްނަން މި މުޅި މަންޒަރު ރަނގަޅު ކުރެވޭނީ ކިހިނެއްތޯ؟ މިހާރު ދެން އަނެއް އަދި ހިރިގާ އިނގޭ މިހާރު މަހޭ އެ ޓިކެޓެއް ނަގައިގެން ތި އައީ 800 ޕައުންޑުން އަނެއް 1400 ޕައުންޑަށް ބޮޑުވީމަސް ނަގައިގެން ތި ރިފަރެންޑަމެއް ވޯޓު ދޭން. ވޯޓު ދޭން. ދެން މަހޭ އަހަރެން ކައިރި ބުނަނީ ތިމަންނަ ހަމަ ކެތެއް ނުވިޔޭ. މާތްވެގެންވާ އިނގިރޭސި ދައުލަތުގަ މަޑުކުރާކަށް. އެހެންވީމަ ތިމަންނަ މި އައީ ހަމަ ސީދާ ވޯޓު ލާން ވެގެން. އެހެންވީމަ ރައްޔިތުން މިކަހަލަ ރެފަރެންޑަމްއަކަށް ވޯޓު ލާން ޖެހޭ ކޮބާބާ އެ ވިސްނުން؟ އެމީހުން ވޯޓަށް ނިކުންނަން ޖެހޭ، ނޫނީ ވޯޓު ފޮއްޓަށް ނިކުމެގެން ދާއިރުގަ ގެންގުޅެންވީ ކޮބާބާ އެ ވިސްނުމަކީ؟ މަހޭ ތި ބުނަނީ ވަރަށް ބޮޑު ފިލޯސޮފިކަލް ބަދަލެއް އަންނަން ޖެހޭ މީހުންގެ ވިސްނުމަށް. ތި ވާހަކަ ވިދާޅުވީމަ އަދި އިތުރަށް އަޅުގަނޑު ދެން މިހިރީ އައިސް ދެން އެ ޚަރަދު މި އަޅުގަނޑު ވަރަށް ދަތީގަ ވެސް ކޮށްގެން ވެސް އައިސް. އެކަމަކު ރާއްޖޭން ބޭރުގަ އެބަ ދިރިއުޅޭ ދެއްތޯ ހަމަ ބޮޑު އާބާދީއެއް. މެލޭޝިޔާ، ސްރީލަންކާ ވަރަށް ބޮޑު ކޮމިއުނިޓީއެއް އުޅޭ. އާދެ، އިނގިރޭސިވިލާތުގަ، މެލޭޝިޔާ. ސިލޯނުގަ، މެލޭ، އޮސްޓްރޭލިޔާ، މި ހުރިހާ ތަނެއްގަ ވެސް އެބަ އުޅޭ. ދެން މީގަ ހަމަ ވަރަށް ގިނަ ބޭފުޅުންނަކީ މިކަންކަމާ މެދުގަ ވިސްނަވާ އިލްމީ ގޮތުން ވެސް ރަނގަޅު ބޭފުޅުން. ހަމަ ވެލް އިންފޯމްޑް ޑިސިޝަން ނަންގަވާނެ ކަހަލަ ބޭފުޅުން ބޭފުޅުންނަކީ. މި ބޭފުޅުންނަކަށް ލިބިވަޑައެއް ނުގަންނަވާ ފުރުސަތު މީގަ ބަހެއް ވިދާޅުވާކަށް. އިލެކްޝަންސް ކޮމިޝަނުން ވިދާޅުވީ އެކަށީގެންވާ އަދަދަކަށް މީހުން ނޫޅޭ. ކިހާ މަސައްކަތެއްތޯ ކުރެވުނީ ތަންތަނުގަ ފޮށި ބަހައްޓަން؟ ގާނޫނުއަސާސީއަށް މިވަރުގެ ބަދަލެއް ގެންނައިރުގަ އެއީ ތާރީހީ ބަދަލެއް. އެ ބަދަލުގަ ބަސް ބުނެފަ އޮންނަން ވާނެ. އެ ބަސް ބުނުމުގެ ފުރުސަތު ލިބެން ވާނެ އެންމެނަށް. އަޅުގަނޑު ބޭނުންވީ މި ބަދަލު އައިއިރުގަ އަޅުގަނޑަށް ފެންނަ ގޮތް އަޅުގަނޑު އެދުވަހު ބުނީމޭ. އެ ހިތްހަމަޖެހުން އަޅުގަނޑު ކޮބާތޯ މި ފެންނަ ގޮތަކީ؟ އަޅުގަނޑަކަށް ނުފެނޭ މިހާރު މިއޮތް ގޮތުން މި ވޯޓަށް އަހާ ގޮތާ، މި ބަދަލު މި ގެންނަ ގޮތާ، މިކަމާ ގުޅޭ ގޮތުން އެކަށީގެންވާ މައުލޫމާތު ދީފަ ނެތުމާ، އެކަންކަމަށް ބަލާއިރުގަ އަޅުގަނޑަކަށް ނުފެނޭ އަޅުގަނޑު މިއަށް އާނއެކޭ ބުނާނެ ގޮތެއް. އަޅުގަނޑު ނޫނެކޭ ބުނާ ބުނުމުގެ މާނަޔަކީ ފަހަރެއްގަވެސް މި މުޅި ކަމަކީ ވަރަށް ގޯސް ކަމެކޭ ނުވަތަ މި ކޮށްގެން ވާނެ ކަމެއް ނޫނޭ. އެހެން ދަންނަވަނީކީ ނޫން. އަޅުގަނޑު މި ދަންނަވަނީ ތި އަހާ ސުވާލަށް ޖަވާބު ދެވޭ ވަރުގެ އެކަށީގެންވާ މައުލޫމާތުތަކެއް އަޅުގަނޑަކަށް ނޭނގޭ. މައުލޫމާތު ދެއްވާށޭ. އެ މައުލޫމާތު ފުރަތަމަ ދެއްވާށޭ. އޭރަށް އަޅުގަނޑު ވަރަށް ރަނގަޅަށް އެ މައުލޫމާތު ލިބި ހުރެގެން ނިންމުމެއް ނިންމާނަން ކިހިނެއްތޯ އަޅުގަނޑު ހަދަންވީ. އެކަށީގެންވާ މައުލޫމާތު ރައްޔިތުންނަކަށް ނުދޭ. ހުށަހެޅުއްވި މައުލޫމާތު ކަރުދާހުން އުފެދޭނެ އިތުރު ސުވާލުތައް. އެ އަޅުގަނޑު ހިތަށް އަރަނީ މިއަށް ގޮސް އާނއެކޭ ބުނާނީ ހާދަހާ ކަންކަން ވަރިހަމަވީމައޭ. ވަޒީފާ ދިނަސް ވެސް އެހެން ބުނަންޖެހޭ ވަރަކަށް ކަމެއް. ވަޒީފާ ހަމަ ދެއްވާ ވަޒީފާއެއް މިހާރު ރައްޔިތުންގެ އެމީހެއްގެ ހާލަތު އެންމެ ރަނގަޅަށް އެނގޭނީ އެމީހަކަށް. އެ ވަޒީފާ ގުޅޭ ކަމެއް ނޫން މީކީ. ދެއްތޯ؟ ވަޒީފާއަކަށް ފަހަރެއްގަ ދާން ޖެހިދާނެ. ސަރުކާރު ވަޒީފާތަކަށް ދާން ޖެހިދާނެ. މި ސިޔާސީ މަސައްކަތްތައް ވެސް ކުރަން ޖެހިދާނެ އެބޭފުޅުން ވިދާޅުވާތީ. އެކަމަކު މި ނިންމެވުން ނިންމެވުމުގަ ވިސްނަވަން އެބަޖެހޭ މި ދާއިމަށް ނިންމަވާ ނިންމެވުމެއް. މީގެ ސަބަބުން ދެން ނުކުމެދާނެ ކަންތައްތަކަކީ ކޮބައިތޯ. އެކަމަކު މިއަށް ބައްލަވާ އިރުގަ ހަމަ މި ނިންމުމުގެ ސަބަބުން ވަރަށް ރަނގަޅަށްކަން ކަންތައްތައް ދަނީ އެކަށީގެންވާ ހުއްޖަތްތަކާއެކީ ގަބޫލު ކުރެއްވޭ ކަމުގަ ވާނަމަ، ޔެސް، ހަމަ ވިދާޅުވަންވީ އާއެކޭ. އެކަމަކު އަޅުގަނޑަށް އެނގޭ ކަމަކީ އެމިންވަރަކަށް ނެތްކަން މައުލޫމާތު ދެއްވާފަ. މި ކުރަން އުޅެނީ ކީއްކަން ވަރަށް ބޮޑަށް ސިއްރުކޮށްގެން މީގެ އަޑީގަ އަދި އެހެން ކަންތައްތަކެއް އެބައޮތޭ މީހުންނަށް ފެންނާނެ ގޮތަށް ނުވަތަ އެ ޝައްކުގެ ނަޒަރުން ބަލަން ޖެހޭ ގޮތަށް މި މުޅި ކަންތައް ހިނގާފަ ދިޔައީ. އަސްލު އަހަންނަށް މަ ފާހަގަވަނީ މުޅި ކަމަކީ ދޮގެއްގެ މައްޗަށް ބިނާކޮށް، އަނެއް މި ނަގާ ރެފަރެންޑަމްއެކޭ ފެންނަ ނުފެންނަ ވޯޓެއް. ފުރަތަމަ ސަރުކާރުން ބުނީ ހަރަދު ސަލާމަތް ކުރަނީ. ދެން އެ ވާހަކައަކީ ދޮގެއްކަން ދާއިރާގެ ބޭފުޅުން އެ ވާހަކަ ދެއްކުން ހުއްޓާލި. މިހާރު ބުނަނީ އެންމެ ފަހުން އަނެއް ރައީސުލްޖުމްހޫރިއްޔާ ޒުވާނުންނާ ބައްދަލުކޮށްފަ ޒުވާނުން ކައިރި، ޖެންޒީން ކައިރި ވިދާޅުވަނީ ތިމަންނާ މިއުޅެނީ މިހާރު ސްވިންގް ޕާލިމަންޓެއް ގެނެވޭނެ ގޮތެއް ހޯދަންށޭ، ޕާލިމަންޓް އެއްކޮޅަކަށް ބުރަވިޔަ ނުދޭންށޭ. އެހެންވެ މިހާރު އެހެންވީމަ އެއްދޮގު ހަދާފި، އެ ދޮގުން ސަލާމަތް ނުވެވުނީމަ، އެ ދޮގު ފަޅާއެރީމަ އަނެއްކާ ދެވަނަ ދޮގު ހަދާ. އެހެންވެ މުޅި މައްސަލައަކީ ދޮގެއްގެ މައްޗަށް. އެހެން ނޫންތަ މަހެއް މީތި ފެންނަނީ ކިހިނެއް؟ އަޅުގަނޑަށް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ މިޒާޖުފުޅު ވަރަށް ބޮޑަށް ފެންނަ ކަމެއް. އެވަގުތަކަށް މީހަކު ތިކަން ވެސް އެބައޮތް. އެއާ އެކުއެކީގަ އެވަގުތަކަށް މީހަކު ހުށަހަޅަނީ ޚިޔާލެއް. އަޅުގަނޑުމެންނަށް މި ވަރަށް ވަރަށް ކަމުދާހެން ހީވާ ކަހަލަ ވާހަކަ ދައްކައެއް ނޫންތޯ މީހުން. ދެން ފަހުން އަޅުގަނޑުމެން ބަލާލާއިރު އެހާ ރަނގަޅު ކަމަކަށް ނުވޭ. ރައީސުލްޖުމްހޫރިއްޔާ ވާގޮތަކީ މީހަކު އެހެން އައިޑިއާ ޚިޔާލެއް ދިނީމާ، އެއީ އެވަގުތަށް ވަރަށް ރަނގަޅު ކަމެއް ކަމަށް ފެނިވަޑައިގެންފި ކަމަށް ވެއްޖެއްޔާ ވަގުތުން އިއުލާނު ކޮށްލައްވާ. ވިދާޅުވާނެ، އަޅުގަނޑު މީ ތޯތޯ ވާހަކަ ދައްކާ މީހެއް ނޫނޭ. މި ދަންނަވަނީއޭ ރަސްމާލެ ޓަނަލް. މި މާލެއިން ދާނީ ބިއްލޫރި ޓަނަލްއިން ކަނޑުއަޑީގެ ރީތި މަންޒަރުތައް ބަލަމުން. ވިދާޅުވި ދިރާސާގެ މައްޗަށޭ ވިދާޅުވީ. ހަމަ ހުރެފަ ވާހަކަ ދައްކަވާ މީހެއް ނޫނޭ. އެކަމަކު ހައުސިން މިނިސްޓަރ ވިދާޅުވަނީ މީ ހަނދަށް ދިއުން ފަދަ ވާހަކައެކޭ. ދެން އިއްޔެ ސުވާލު ނޫސްވެރިޔަކު ކުރެއްވީމަ ވިދާޅުވީ، އެކަން ހަމަ ކުރިޔަށް އެބަދޭ. ދެން އެ ވިދާޅުވި ރާގުން ވެސް އެނގޭ އެއީކީ އާދެ މުޅިއެކު ރަނގަޅު ހަމަ ސީދާ އިތުރުފުޅެއްކަން އެ ހެއްދަވަނީ. އެކަހަލަ ކިތަންމެ ކަމެއް. މިސާލަކަށް 400 ޑޮލަރު 10 ރިސޯޓެއް ހައްދަވައިގެން 400 ކިހިނެއް ވާނެ ކަމެއްތޯ އެއީ؟ މި ޓޫރިޒަމް ދާއިރާގެ މަސައްކަތް ކުރައްވާ ބޭފުޅުންނާ އެ ދާއިރާ ކުޑަކޮށް ހޭކިލާފަ ހުރި މީހަކަށް ވެސް އެނގޭނެ. 10 ރިސޯޓު ހަދައިގެން އެ ދެން ދިވެހިރާއްޖޭގެ ހުރިހާ ކަމެއް ހަމަޖެހުނީ ކަމަށް ބަލައިގެން އަޅުގަނޑުމެންނަށް ތިބެވެން ނޯންނާނެކަން، އެދުވަހެއް ނުވެސް އަންނާނެކަން. އެހެން ވާ ކަމެއް. މި އަދި މީހަކު ރައީސުލްޖުމްހޫރިއްޔާއަށް ދެއްވަންވީ ޚިޔާލުފުޅެއް ހަމަ ގާނޫނުއަސާސީއަށް މި ބަދަލެއް ގެނައުން ވަރަށް ރަނގަޅު. އެވީ އެކަން އިއުލާނު ކުރައްވަން. މި ތިންބައިކުޅަ އެއްބައި ޒުވާނުންނަށް 30 އަހަރު ނުފުރޭ ޒުވާނުންނަށް ވަކި އިންސައްތައެއް ޚާއްޞަ ކުރަން ޖެހެނީ ކީއްވެގެންތޯ؟ އޭގެ ފައިދާއަކީ ކޮބާ؟ މަހުފޫޒު ހާދަ އެހެންކަން ވާހަކައެކޭ ތި ވިދާޅުވަނީ. މިހާރު ރައީސަކީ ތި ވިދާޅުވަނީ އެއްވެސް ކަހަލަ އަނެއް ދިރާސާ ސަބްސްޓެންޝަލްކޮށް ކަންކަން ނިންމަވާ ބޭފުޅެއް ނޫނޭ، އެޑްހޮކްކޮށް ކަންތައް ނިންމަވާ. އަޅުގަނޑަކަށް ނުފެނޭ އެއްގޮތަކަށް ވެސް. އެހެން އަޅުގަނޑު މި ދަންނަވަނީ. އަޅުގަނޑަކަށް ނުފެނޭ ހަމަ އެއްގޮތަކަށް ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ކަންތައް ނިންމަވަނީ އެކަމާ ގުޅިގެން މަޝްވަރާ ކުރެވިގެން މި އެ ކަމުގެ ބޮޑު ކެބިނެޓް ވަޒަން ކުރެވިގެން ކަމަށް. ބޮޑު ކެބިނެޓް ކެބިނެޓުން ކުރިއަށް ގެންދަވަނީ ލަފާފުޅާ އިރުޝާދުގެ ދަށުން ތާ އެ ބޭފުޅާގެ. ކުޑަ ކުޑަ ކަމެއް އަޅުގަނޑު ހަނދާންވަނީ ދިވެހިރާއްޖެ މި އިތުރު ކުރަނީ ސައުދީން 1000 ކޯޓާ. ހައްޖު ކޯޓާ. ހައްޖު ކޯޓާ. އެއީ ދެން ވަރަށް ބޮޑު ކާމިޔާބީއެއްކަން މިވަނީ. އެކަމަކު ހަގީގަތުގަ ކޮންމެ އަހަރަކުވެސް އިތުރު ކުރަމުންނޭ ދަނީ. ހަމަ ފުރަތަމަ އެއްބައި ދީފަ، ދެން މި ކޮންމެސް ސަބަބުތަކެއް އަޅުގަނޑަކަށް ނޭނގެ ދެން އެ މެކޭނިޒަމް މަސައްކަތް ކުރާ ގޮތެއް. ހަމަ އިއުލާނު ކުރާނެ މިތައް ކޯޓާއެއް ލިބުނީ އޭގެ ފަހުން އިތުރު ކޮށްދެއްވައިފި ހެޔޮފުޅުކަމުން. ދެން އެ ވާހަކަ މި އިއުލާނު ކުރައްވަނީ އިސްލާމިކް މިނިސްޓަރ. އެއީ އެކަންކަން ބަލަހައްޓަވާ ވަޒީރު. އިރުކޮޅަކުން އިސްލާމިކް މިނިސްޓަރ އެ ޓުވީޓް ޑިލީޓް ކުރައްވަނީ. ދެން ހަމަ އެ ޓުވީޓް ކުރައްވަނީ ރައީސުލްޖުމްހޫރިއްޔާ. އަޅުގަނޑަށް ވަރަށް ވަރަށް ޓޯއި އެކަންތައް އެހެން ދިމާވީމަ. ރައީސް ދެން ކީއްތޯ ވީ އިސްލާމިކް މިނިސްޓަރު އެ ޚަބަރު އާންމުންނަށް ދެއްވީ؟ ދެން މީގެ ބޭނުމަކީ ރައްޔިތުންނަށް އެކަން އެނގުން ކަމަށް ވެއްޖެއްޔާ ހަމަ އިސްލާމިކް މިނިސްޓަރު ލައިގެން ނޫންތޯ އެ ވާހަކަ ދައްކަން މިކަމާ ބެހޭ ވަޒީރު. އެކަމަކުވެސް ހަމަ އެ ޓުވީޓް ޑިލީޓް ކުރައްވާފަ ތިވަރުގެ ބޮޑު ކަމެއް ކުރަންވާނީ ތިމަން މަނިކުފާނޭ. އެ ޓުވީޓެއްގެ ވެސް މި އެކަމުގެ ވެސް ކްރެޑިޓް އެހެން ބޭފުޅަކަށް ދެއްވާކަށް ބޭނުން. މޮޅު ކަމެއް ކަމަށް ހީވާ ކޮންމެ ކަމެއް ކުރައްވަން ވާނީ ރައީސުލްޖުމްހޫރިއްޔާ. މިހާރު އަޅުގަނޑުގެ މި ގަޑި ވަރަށް މިއަސް އަޅުގަނޑު ކަނޑައެޅި. އެއީ މީގެ ދެރަކަމަކީ ވަގުތު ހަމަ. ދެން އެ ކޮންމެ ކަމަކަސް ނިމުމެއް އޮންނާނެ އަސްލު ދެއްތޯ. އެހެންވީމަ ފައިނަލީ އަނެއް މި ނިންމާލުމުގެ ގޮތުން ކީކޭތޯ ވިދާޅުވާން އޮތީ މި މުޅި މައްސަލައާ ބެހޭ ގޮތުން؟ ހިންގަވާ މިގޮތަށް ޚުލާސާ ކޮށްލެވޭތޯ ބަލަމާ. ގާނޫނު އަސާސީއަށް މި އަޅުގަނޑުމެންގެ 2008 ވަނަ އަހަރުން ފެށިގެން 16 އަހަރުވީ ގާނޫނު އަސާސީއަށް ގެންނަން މިއުޅެނީ އަށްވަނަ އިސްލާހު. އެހެން އަޅުގަނޑުމެން ކިޔާލާއިރު އެއީ ވެސް އޭގެ ޒާތުން ކުޑަކަމެއް ނޫން. 16 އަހަރު ތެރޭގަ އަށް އިސްލާހެއް ގާނޫނު އަސާސީ. ވަރަށް ބާރު ދެއްތޯ؟ ވަރަށް ބާރު އިސްލާހެއް ގާނޫނު އަސާސީއަކަށް ބަލާއިރު. މި އަށްވަނަ އިސްލާހެއް ގެންނަން ޖެހިގެން މިއުޅެނީ ކީއްވެގެންތޯ؟ އަޅުގަނޑުމެން ކޮންފަދަ މުސީބާތެއް އަޅުގަނޑުމެންނަށް ކުރިމަތިވެގެން އެކަމަކުން ސަލާމަތްވާން ވެގެން އިތުރު ގޮތެއް ނެތިގެން ކުރާ ކަމެއްތޯ މިކަމަކީ؟ ދެން މިކަން ކުރަން އުޅޭ ސަބަބާ، މީގެ ނަތީޖާޔާ، މި އިޖުރާއަތާ، މިކަންކަމުގެ މައުލޫމާތު އަޅުގަނޑުމެންނަށް ލިބިފަ ހުރީ ކިހާ މިންވަރަކަށްތޯ؟ އަޅުގަނޑަށް ހީވާ ގޮތުގަ އެފަދަ އެއްވެސް ކަމެއް އަޅުގަނޑުމެންނަކަށް ނެތް ފޯރުކޮށްދެވިފަ. ހަމައެކަނި މި ވިދާޅުވަނީ ތިމަން މަނިކުފާނު ވަރަށް ބޮޑަށް މިކަން ބޭނުންފުޅުވެޔޭ. އެހެންވީމަ، އާނއެކޭ ބުނެދޭށޭ. އަޅުގަނޑުގެ އިލްތިމާސަކީ މިކަމަށް ގޮތެއް ނިންމޭވަރުގެ އެކަށީގެންވާ މައުލޫމާތުތަކެއް ލިބިފައެއް ނެތޭ ރައްޔިތުންނަށް. އެ މައުލޫމާތުތައް ނުލިބޭހާ ހިނދަކު ތިބޭފުޅުން ވަޑައި ނޫނެކޭ ވިދާޅުވާށޭ. އެހެންވީމަ، ވަރަށް ޝުކުރިއްޔާ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ބާއްޖަވެރި ކުރު ދަގަ. އައްސަލާމު ޢަލައިކުމް.